ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงไปจ๋นเถิงบ่าย 3 โมง และก็ 5 โมงเถิง 6 โมง วันนี้บ่แน่ใจ๋ว่าช่วงค่ำจะได้ปะปี้น้องต้านผู้ฟังก่อ เนื่องจากว่ามีภารกิจน้อยนึ่ง ก็ต้องขอสุมาอภัยตวย ก็เดี๋ยวจะประสานขออนุเคราะห์จากต้านผู้อำนวยก๋านหาอะหยังมาแตน แมลงกำ นี่เนาะ วันนี้วันอาทิตย์ตี้ 23 ปี้น้องต้านผู้ฟัง ต๋อนเจ๊า ไปทำพิธีศาลพระภูมิเจ้าตี้ ตี้บ้านหน้าประปาเนี่ย ตรงกั๋นข้ามกับหมู่บ้านเดอะโฟร์ โอ้โห ฝนตก ในนาทีตี้ก่ำลังทำพิธี ฝนตก ฟ้าแมบฟ้าฮ้องแวดหัวแวดตี๋น ปี้น้องต้านผู้ฟังเปียะเลยอะ เปียะฝนนี่มันได้น่ะ เป๋นหวัด ฮี้จะเป๋นไข้ละ นอนสะดุ้งตื่น เออ วันนี้เป๋นวันอาทิตย์ต้องได้จัดรายก๋าน ก็ฟั่งลุกขึ้นมา ล้างหน้าล้างตา กิ๋นน้ำเสร็จเรียบร้อย ก็มานั่งถ้าปะปี้น้องต้านผู้ฟัง เพราะว่าตะวานั้นอู้คนเดียว อู้ไปอู้ไปไป หม้อแปลงไฟฟ้าระเบิด ว่าตางถนนตี้จะเข้าไปสู่วัดฝายหิน ก็เลยอู้คนเดียว พุดเกิ่งพุดก๋าง ปี้น้องต้านผู้ฟังตะวานี้ แล้วก็ตี้บ้านป้อหลวงนี่อย่างเดียวกั๋น ขณะตี้เข้ารายก๋านฝนตกตะวานะ ฝนตก ตกไปได้สักเกิ่งชั่วโมงนะ ก็ย้างหยุดเนาะ และโดยปกติแล้วถ้าลมมาน้อย ฝนตกพ่องบ่ตกพ่องนี่ ไฟมักจะดับ ถ้าว่าอู้ไปอู้ไปมันดับปิ้งเนี่ย แสดงว่าไฟดับเน่อ ปี้น้องต้านผู้ฟัง แสดงว่าไฟดับ มาอู้เถิงวันนี้ ในช่วงเจ๊าเนี่ย โอ้ย ฝน มันเทลงมานักแต่นักว่า หน้าบุญ ตี้บ้านเจ้าภาพเปิ้นมีจ้องมีร่ม จ้องหลวงหลายกั๋น เปิ้นก๊าขายเนาะ เป๋นบ้านตี้เปิ้นทำข้าวซอย เปิ้นทำอาหารขายกับบ้านเปิ้น ตี้หน้าประปาหมู่ตี้ 3 เนี่ย ปี้น้องต้านผู้ฟัง แล้วก็ทีนี้ฝนน่ะ มันมาเป๋นฤดูของเปิ้นน่ะ กำเดียวฮ้อน กำเดียวอากาศมันดูจะเย็นมาเอี้ย ปี้น้องต้านผู้ฟัง มันเปลี่ยนแปลง เปลี่ยนแปลงอยู่ตลอด วันวันนึ่งเนี่ย สามสี่ อากาศเปลี่ยนไปเป๋นอย่างเป๋นอย่าง ก็เลยทำหื้อสุขภาพของคนเฮาเนี่ย โดยเฉพาะผู้สูงวัยเนี่ย ภูมิต้านทานในตั๋วเนี่ยมันอ่อน อ่อน ปี้น้องต้านผู้ฟัง ถ้าเฮามาเจออากาศวิกฤตอย่างเงี้ย เป๋นอันตรายต่อสุขภาพ อันนี้ขนาดฟั่งกลับมาอาบน้ำดำหัวนะ เพราะหัวเฮานี่ไปโดนน้ำฝนตึงบ่ได้ ถ้าโดนน้ำฝนจะเป๋นหวัด เป๋นหวัดเป๋นไข้ เพราะฉะนั้นก็ฝากเน่อ ผู้สูงอายุ ผู้สูงวัยตังหลาย หื้อฮักษาสุขภาพในช่วงตี้อากาศมันเปลี่ยน บ้านเฮายังเป๋นอย่างอี้นะ ปี้น้องต้านผู้ฟัง ถ้าฝนตก ก็เดี๋ยวมันก็ย้าง ภัยธรรมชาติมันก็ลดน้อยไป มันเหมือนตางภาคกลาง ภาคใต้ ต๋อนนี้น้ำท่วมบ้านเปิ้นนะ น้ำท่วม อย่างกรุงเทพฯ เนี่ย น้ำท่วมน้ำขัง ก๋านสัญจรไปมาก็บ่สะดวก ถ้าฝนตกน้ำก็ท่วมละ เพราะมันเป๋นธรรมชาติ ใผไปจะห้ามได้เรื่องฝนเนี่ย เฮาจะไปโต้ษอะหยังก็ตึงบ่ได้ ปี้น้องต้านผู้ฟัง เวลามันจะตกมันก็ตกละ เวลามันจะหยุดก็หยุด และต๋ามพยากรณ์ความคาดหมายเหตุก๋ารณ์ของโลกเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นก็ยังกล่าวย้ำเตือนว่าใน 3 ปี๋ตังหน้าเนี่ยจะแห้งแล้ง จะแห้งแล้ง แล้วก่อนตี้มันจะเถิง 3 ปี๋ตังหน้าเนี่ย ปี้น้องต้านผู้ฟัง ในช่วงเนี่ย ระยะตี้ผ่านมาตั้งแต่อาทิตย์ตี้แล้วมาจ๋นเถิงวันนี้เนี่ย มีฝนตก มีภัยธรรมชาติเกิดขึ้น มันบ่ใจ้กับบ้านเฮาเมืองเฮา มันลุกลาม มันเกิดขึ้น เกือบจะทั่วโลก ทั่วทุกทวีป ทั่วทุกประเทศอะ ปี้น้องต้านผู้ฟัง เฮาลองมาผ่อข่าวตางเมืองนอก อย่างประเทศอินเดียเนี่ย เปิ้นเถิงตุ๊กข์เถิงยากอยู่หั้นแล้วนะ เพราะประชากรมันนัก น้ำท่วม แผ่นดินถล่มอะ แล้วอย่างประเทศตี้บ่เกยมีวิกฤตตางภัยธรรมชาติเนี่ย ก็มี อย่างยุโรปเนี่ย ปี้น้องต้านผู้ฟัง เถิงเวลาฮ้อนๆ เวลาภัยพิบัติเกิดขึ้นมา ฝนมันตก บ่าเห็บตก ตกใส่หลังคาจ๋นล่มอะ ปี้น้องต้านผู้ฟัง มันจะก้อนใหญ่ขนาดใด หมวกก้อนน้ำแข็ง น้ำแข็งนี่ก็ หลังคาปอล่ม แล้วตางสหรัฐเนี่ย ปี้น้องต้านผู้ฟัง มีทอร์นาโด ทอร์นาโด ปั๊ดเอาหลังคาไปเป๋นหลังเป๋นหลัง ภัยตางธรรมชาติเนี่ยมันเกิดขึ้นทั่วกั๋นหมด ปี้น้องต้านผู้ฟัง บ่ใจ้เฉพาะบ้านเฮา เพราะฉะนั้นจะไปท้อใจ๋ หื้อใจ๊สติปัญญาประคับประคองตั๋วเก่า ขยันทำมาหากิ๋น ประกอบอาชีพตี้มันหื้อเฮามีรายได้อะ ปี้น้องต้านผู้ฟัง หื้อมันอยู่ได้ บ่ว่าเศรษฐกิจจะเป๋นอย่างใดก็แล้วแต่ เฮาก็จะต้องอดทน ใจ๊สติปัญญาตั๋วเก่าสู้ไปเนาะ สู้ไป จะไปท้อนะ กับจะต๋าจีวิต ความสุขความตุ๊กข์ ยากดีมีจ๋น มันเป๋นเรื่องของมนุษย์ มันเป๋นเรื่องปกติ เพราะฉะนั้นเฮาต้องจ้วยเหลือตั๋วเก่าจ๋นเถิงตี้สุด วันนี้วันตี้ 23 ก็ทำบ่กี่วันละ จะเข้าพรรษา ปี้น้องต้านผู้ฟัง ซึ่งต๋ามความตั้งใจ๋ว่าปี๋เนี้ยจะไปเยี่ยมวัดช่วงในเทศกาลเข้าพรรษา ก่อนจะเข้าพรรษา หรือว่าหลังเข้าพรรษาก็จะไปถวายเตียนต๋ามวัดต่างๆ แต่มันก็ต้องอยู่ตี้โอกาสเวลาละ ปี้น้องต้านผู้ฟัง เพราะว่ามันได้ประชุมกั๋น ก็จะพยายามไปในช่วงเทศกาลเข้าพรรษา ไปปบปะหื้อก๋ำลังใจ๋ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนานแก่วัดอาจ๋ารย์ ไปหื้ออาจ๋ารย์ ไปหื้อก๋ำลังใจ๋เถระครูบาอาจ๋ารย์ ต๋ามวัดตี้เกยไปเกยมา รอบนอกนะ แต่ว่าช่วงเนี้ยปี้น้องต้านฟังต้องขออนุญาต เพราะว่าจะต้องเตรียมความพร้อมของคณะแกนนำแปดจังหวัดภาคเหนือไปเข้าเฝ้า ไปเข้าเฝ้าในปี๋นี้ ได้ฮับก๋านโปรดเกล้าจากพระบาทสมเด็จเจ้าอยู่หัว ปี้น้องต้านฟัง ปี๋นี้เปิ้นจะเสด็จ แล้วก็ทรงมีพระมหากรุณาธิคุณโปรดเกล้าหื้อนำคณะเข้าเฝ้า ก็จะต้องเตรียมความพร้อมหลายประก๋าน ต๋ามระบบระเบียบขั้นตอนของสำนักพระราชวังตี้เปิ้นวางไว้ ตั้งแต่วันตี้ 1 เป๋นต้นไปก็คงมีก๋านกักตั๋วกั๋นละ ต้องมีกักตั๋วฮักษาสุขภาพของตนเอง แล้วก็ช่วงวันตี้ 15 เถิง 21 อยู่กรุงเทพฯ ปี้น้องต้านฟัง ต้องขอสุมาอภัยตวย ก็อาจจะได้มาแจ้งหื้อตางปี้น้องต้านผู้ฟังได้ฮับทราบในรายก๋านเนี่ย ตี้มีโอกาสได้ปบปะปี้น้องต้านผู้ฟัง ก็จะนำเอาข่าวสารสะปะร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง ก็เป๋นก๋านเปลี่ยนบรรยากาศ ปี้น้องต้านผู้ฟัง หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสะปะร้อยอันปันเรื่องจากเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน จากวิทยากรผู้ดำเนินรายก๋านของสถานีวิทยุ ซึ่งสถานีวิทยุวัดฝายหินนั้น ป๋นของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของกั๋น ปี้น้องต้านผู้ฟัง ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง เดี๋ยวสถานีมันลุ เพราะสถานีนั้นทำก๋านออกอากาศตลอด นำเอาสาระสะปะร้อยอันปันเรื่อง มาหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋นเถิงบ้านเถิงจอง เฮาจะได้ฟังกั๋นแบบชัดเจนอะ ปี้น้องต้านผู้ฟัง บ่มีวีวอวอ เครื่องมันบ่เสื่อม เครื่องมันบ่เสีย ปี้น้องต้านผู้ฟังก็สามารถตี้ฮับฟังได้ตลอด เพราะฉะนั้นเฮาต้องจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง ดูแลฮักษา จ้วยกั๋นบริจาคปัจจัยต๋ามก๋ำลังของใผของมันนะ เปื้อตางสถานีจะได้นำมาทะนุบำรุงสถานี ถ้าต้านเข้ามาตางในเมืองก็ไปแวะไปเวียนไปเยี่ยมสถานีได้เนาะ เยี่ยมสถานีได้ อันนี้ก็ต้องขอฝากไว้กับปี้น้องต้านผู้ฟังตังหลาย สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์นั้นเป๋นของปี้น้องคนฟังกู้ต้าน แล้วก็เป๋นแม่ข่ายหลัก ตี้นำเอาสัญญาณ นำเอาเสียงรายก๋านธรรมะตี้ดีๆ จากตี้ต่างๆ เนี่ย ปี้น้องต้านฟังมาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น นี่ก็ฝากไว้ในช่วงเนี้ย ถ้าบ่กี่วันก็จะเข้าพรรษาละ ปี้น้องต้านผู้ฟัง วันตี้ 1 ก็เข้าพรรษาละ ในช่วงเนี้ยฝนมันตก อากาศมันเปลี่ยน ปี้น้องก็ต้องฮักษาสุขภาพตวยเน่อ ใค่มั่งใค่มี หรือว่าใค่เป๋นเศรษฐี ครูบาอาจ๋ารย์เปิ้นกล่าวว่า หื้อหมั่นกึ๊ดหมั่นสร้าง หื้อมีความหมั่นขยันในก๋านทำมาหากิ๋น อะหยังตี้มันสามารถเอาไปขายได้ ปี้น้องต้านผู้ฟัง เอาไปขายไปก๊าเปลี่ยนเป๋นเงินเป๋นคำได้ ก็หื้อทำไปเต๊อะ อย่าไปกึ๊ดว่า เออ มันได้น้อย อย่าไปกึ๊ด เหมือนกับคนเฒ่าคนแก่เปิ้นกล่าวไว้ ปี้น้องต้านผู้ฟัง ว่าเวลาเฮาจะไปกาดไปลีเนี่ย ช่วงตี้เฮาอยู่บ้านตึงวันตึงวันเนี่ย ตี้เฮาว่างมี ปลูกไปผักไม้ไส้เขือ ฟักหม่อนฟักแก้ว บ่าเต้าบ่าแตง บ่าหนอยนี่เนาะ บ่าแข้งบ่าเขือเนี่ย ปี้น้องต้านฟัง มันจะยาก พอมันมีผลผลิตมีหน่วย อย่างบ่าฟักแก้วเนี่ย ถ้ามันมียอด เวลาเฮาจะไปกาด เฮาตึงเอาซ้า เอาเปียด เอาบุงอะหยังไปน่ะ เก็บไปตวย เอาไปขาย ไปเปลี่ยนเป๋นสตางค์ เนี่ย คนเฒ่าคนแก่เปิ้นสอนไว้อั้นน่ะ บ่ดีไปบ่ดายอะ เตียวซ้าไปกาด บ่ดีเอาไปก้าซ้า มีผักบ่าฮ้อยน้อยจ๊า มีบ่าเขือบ่าน้ำ ฟักหม่อนฟักแก้วก็เอาไปตวย เอาไปแลก ไปเปลี่ยนเป๋นอาหารก๋านกิ๋นตี้เฮาชอบ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง อะหยังอะหยังมันก็แปงหมด บ่ฮู้ว่ามันเกี่ยวกับหยัง เปิ้นว่าเศรษฐกิจ เศรษฐกิจเนาะ แปงไปหมด เปิ้นไปซื้อมา ส่วนใหญ่เปิ้นจะไปซื้อกั๋นมา อย่างบ้านเฮาเนี่ย ก๋านเมืองใหม่นี่เป๋นศูนย์กลางเนาะ บ่ว่าใผจะอยู่เมืองป๊าว เมืองฝาง หางดง ออมก๋อย แม่วิน แม่วาง แม่แจ่ม เวลาเปิ้นเอาสินค้าตางบ้านเปิ้นมา เปิ้นก็จะมาตี้ก๋านเมืองใหม่เนี่ย แล้วป้อก๊าแม่ก๊าต๋ามบ้านเฮา บ่ว่ากาดเหนือกาดใต้ เปิ้นก็จะมาเอาของตางก๋านเมืองใหม่เนี่ยไปขาย ถ้าเฮาซื้อมาแปง เอาไปขายถูกก็ปุ๊ดตื่นน่ะเมาะเนี่ย มันฮ้อมไผไล่มันเนาะ ปี้น้องต้านผู้ฟัง เมื่อสินค้ามันแปง เพราะอะหยังมันเถิงแปง ก้าขนส่งมันแปง ปี้น้องต้านผู้ฟัง น้ำมันนี่วันนี้ลง วันพูกขึ้น บางทีลง 20 สตางค์ วันพูกขึ้น 40 สตางค์เนี่ย เออ กะเปิงมันขึ้นน่ะ กะเปิงมันแปงอะ รถมันนัก ปี้น้องต้านผู้ฟัง ลองไปต๋ามถนนหนตางลอง ถนนตอกซอกซอยเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าบ้านเปิ้นบ้านเฮารถติดกั๋นเป๋นเจิบเป๋นเจิบอะ คันค่ำมาหน้อยเฮาบ่ใค่กล้าไปไหนละ รถมันนัก อันตรายนะ กำบ่าเก่าตี้คนเฒ่าคนแก่เปิ้นกล่าวไว้ เปิ้นว่าใค่มั่งใค่มี หรือว่าใค่เป๋นเศรษฐี หื้อหมั่นกึ๊ดหมั่นสร้าง หมั่นในก๋านทำมาหากิ๋น อะหยังอะหยังตี้มันสามารถเอาไปขายไปก๊า เอาไปเปลี่ยนเป๋นสตุ้งสตางค์ได้ บ่ว่ามันจะได้นักได้น้อย หื้อฟั่งทำ จะไปมัวก้าคิดว่า กูจะต้องร่ำ กูจะต้องรวย วันนี้กูจะต้องได้อันนั้น จะต้องได้อันเนี้ย ปี้น้องต้านฟัง เนี่ยมันทำหื้อเฮาเป๋นตุ๊กข์ อย่าไปคิด อย่าไปคิด หื้อมีความขยันหมั่นเพียรอยู่ตลอด คนไหนบ่เกียจคร้านในก๋านทำมาหากิ๋น ปี้น้องต้านผู้ฟัง ตึงบ่อดต๋าย ตึงได้กิ๋น เหมือนกับกำกำนึ่งตี้เปิ้นว่า คิดดีทำดี กำเดียวมันตึงได้ดี แต่เฮาต้องขยันหมั่นเพียรตวย ถ้าเฮาคิดบ่ดีแล้วก็ทำบ่ดีไปอยู่ตลอดเนี่ย ปี้น้องต้านฟัง กำเดียวมันก็ปะก้าความบ่ดี ความบ่ดีนี่มันจะทำหื้อเฮาตุ๊กข์ใจ๋ มันจะทำหื้อเฮาเดือดร้อน ทำหื้อฮ้อนไหม้ ไปเถิงเข้าของ แก้วแหวนเงินคำนะ ก็อยู่ตวยเฮาบ่ได้ บ้านเฮาเมืองเฮาบ่ต้องกั๋วอดกั๋วกั้น ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นคนมีความขยันหมั่นเพียร ทรัพย์มีอยู่ในดิน แก้วแหวนเงินคำลอยอยู่ต๋ามในน้ำน่ะ นะ ขออภัย บ่ถ้าไปหวังอะหยังเน่อ กับก๋านพนันนะ หวยๆ แซๆ เนี่ย เฮาคิดแต๊ๆ มันยังมีเลย บางผู้บางต้าน ปี้น้องต้านผู้ฟังส่งมาหื้อ ส่งเลขมาหื้อจะเป๋นร้อยตั๋วนะ โอ้ พอมันออกมาบ่หันเข้าสักอันละ แล้วเฮาไปซื้อตวยมันบ่มีอะ เสี้ยงแล้วละ แทนตี้เฮาจะเอาไปใจ๊จ่ายซื้อกิ๋นอันนั้นนี่บ่ได้กิ๋นอะ เปิ้นนึกว่าก๋านพนัน ก๋านพนัน ปี้น้องต้านผู้ฟัง อย่าไปสนใจ๋ ทำไปต๋ามก๋ำลังเฮา อยู่ต๋ามตี้เฮามีนะ จะไปคิดขี้โลภ จะไปคิดอยากได้ของเปิ้นมาเป๋นของตั๋ว กำบ่าเก่าวันนี้ ของกิ๋นแมวบ่ดีเอาไว้ใก้ฝา ของกิ๋นหมาบ่ดีเอาไว้ต่ำ มีความหมายว่าอาหารหรือของกิ๋นใดก็ต๋ามตี้แมวชอบ บ่ดีเอาไว้ใก้ฝา อาหารหรือว่าของกิ๋นตี้หมาชอบเหมือนกั๋น ปี้น้องต้านผู้ฟัง บ่ดีเอาไว้ต่ำ เปรียบเหมือนคนเฮาตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง มีของดี แล้วก็มีของตี้มีราคาก้าสินนะ เป๋นสร้อย เป๋นพระเลี่ยมทอง เป๋นหยังหมู่เนี่ย ปี้น้องต้านผู้ฟัง หื้อเก็บนะ จะไปเอาห้อยโชว์ไว้ต๋ามฮิมหน้าต่างเนี่ย ห้อยโชว์ไว้ต๋ามตางนอกอะ ต๋ามตู้โชว์ ต๋ามตางนอกตางป้าง เพราะมันแหละล่อแหลม ล่อแหลม ล่อต๋าล่อใจ๋โจ๋รผู้ร้าย มันอาจมางัดเอาได้ ปี้น้องต้านผู้ฟัง ในสังคมยุคปัจจุบันเนี่ย ผ่อตั๋วบ่หันใจ๋ คนมันนัก บ่ใจ้เหมือนสมัยก่อน สมัยก่อนนี่เปิ้นตึงบ่เอาบ่หยังใผนะ ฮั้วนี่ยังบ่ใค่มีซ้ำอะ สมมุติว่าบ้านนึ่งเนี่ย เฮาเตียวตังหัวบ้านโพดหางบ้านบ่ ปี้น้องต้านฟัง มีฮั้วในสมัยก่อน แต่สมัยปัจจุบันนี่ โอ้ อยู่บ้านใผบ้านมัน ปอใผปอมัน ฟางไม้ไส้เคือนี่ พดไปหากั๋นตึงบ่ได้อะ เดือดร้อน เดือดร้อน กำบ่าเก่าแถมกำนึ่ง จะเจ็บเป๋นเมื่อยไข้ก็เปื้ออาหาร จะได้เตียวในโลกสงสาร ก็เปื้อเป๋นคนใจ๋บาป จะได้ตุ๊กข์ได้ยาก ก็เปื้อกิเลสตัณหา จะปบปะวิบากหนา ก็เปื้อเอายศเป๋นหลัก เอาศักดิ์เป๋นใหญ่ อันเนี้ยเป๋นกำตี้เป๋นอุทาหรณ์สอนใจ๋ จะเจ็บเป๋นเมื่อยไข้ก็เปื้ออาหาร ปี้น้องต้านผู้ฟัง กิ๋นไปเรื่อยบ่ได้นะ ในยุคปัจจุบันเนี่ย กิ๋นไปเรื่อยตึงบ่ได้ สมัยก่อนนี่นะ ปี้น้องต้านผู้ฟัง ขั้วโฮ่เนี่ย ขั้วโฮ่นี่ อย่างว่าเฮาอยู่ในวัดนี่เนาะ วันนี้เป๋นวันเดือนจีปี๋ใหม่ก็ดี วันเข้าพรรษาออกพรรษา วันสำคัญ วันเปิ้นกิ๋นเปิ้นตานนักๆ เฮามีของกิ๋นนี่เฮาใส่ในโอ่งลูก ปี้น้องต้านผู้ฟัง เอาใส่ในโอ่ง ปิดฝาหื้อมันแน่น เอาฝังดินไว้ ในสมัยก่อนนะ หรือมันก็ใส่ในบอกไม้หกนี่ บอกไม้ตี้ใหญ่ๆ เอาแก๋งตังหลายนะ เทๆๆ ใส่ในหั้น แล้วเอาบ่มไว้ เอาบ่มไว้ มัดหื้อมันมิดชิด โอ้ บางทีได้เป๋นเดือนเนาะ เปิ้นเอามาคั่วกิ๋นนะ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าคั่วโฮ่ บ่หันใผเจ็บเป๋นหยัง หอมทั่วบ้านทั่วเฮือนนะ ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าแก๋งโฮ่ แล้วมาในยุคปัจจุบันนี่ ไปเยียะอย่างอั้นบ่ได้แล้ว ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะว่าอากาศ อากาศในยุคปัจจุบันกับสมัยก่อนนี่มันบ่เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง อากาศบ่าเดี่ยวนี้พอหันแดดก็ฮ้อนเลยอะ พัดลมยังเอาบ่อยู่ ต้องติดแอร์ ต้องเปิดแอร์ ปี้น้องต้านผู้ฟัง สมัยก่อนนี่ เวลาแดดออกมานี่เปิ้นอยู่ต๋ามปื๊นเก๊าไม้ อยู่ต๋ามปื๊นกะล่าง ยิ่งเฮาเยียะก๋านตวยไปนะ พอลมปั๊ดมาหน้อย โอ้ มันเย็นจื้นอกจื้นใจ๋ ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ขนาดพัดลมเอาบ่อยู่ หันแดดก็ฮ้อนละ ฮ้อน ฮ้อนเจ็บฮ้อนไหม้ หลายๆ พื้นตี้ตี้เปิ้นฮ้อนทนบ่ไหว บางผู้บางต้านน็อกต๋ายไปเลยอะ ปี้น้องต้านผู้ฟัง อันเนี้ย ตี้เปิ้นว่า จะเตียวในโลกสงสาร ก็เปื้อเป๋นคนใจ๋บาป ก๋านตี้เฮาอยู่ในโลก โลกมนุษย์ของเฮาเนี่ย ตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟังทุกท่านทุกคนน่ะ บ่ว่าใผสักคนนะ บ่มีเว้น บ่ใจ้ว่าอยู่ เพราะว่าเฮามีบุญนะ ได้อยู่เนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เนี่ย คนโบราณแต่ก่อนเนี่ย เปิ้นบอกว่า มันเป๋นกรรมว่ะ เฮาเกิดมาล้วนมีกรรมติดต๋ามตั๋วเก่ามา เฮาจะต้องชดใจ๊กรรมตี้เฮาได้ทำไว้แต่ปางก่อนปางหลังอะ ถ้าเฮาทำดีก็ได้ดีไปติ๊กๆ เนาะ ถ้าเฮาทำบ่ดี ความบ่ดีตังหลายเหล่านั้นจะย้อนมาเฮาใจ๊มัน เพราะฉะนั้นคนตี้ต๋ายอะ สมัยก่อนนี้เปิ้นฮ้อง โอ้ เสี้ยงกรรม หมดบุญละ หมดกรรมของมันละ หมดกรรมหมดเวรละ ไปสู่ตี้ชอบตี้ชอบเต๊อะ อี้อะ เปิ้นฮ้องว่า จะได้อยู่ในโลกสงสาร ก็เปื้อใจ๋บาปนะ อันเดียวตี้ปิ๊กมาเกิดน่ะเนาะ เพราะมันใจ๊กรรมบ่เสี้ยงเนาะ จะได้ตุ๊กข์ได้ยากก็เพราะว่ากิเลสตัณหาเนี่ย กิเลสตัณหาเนี่ย ปี้น้องต้านผู้ฟัง มันตึงเป๋นข้อหลักอะ ตี้อยู่กับคนเฮา ตึงวันนี้ความตุ๊กข์ความยากอะหยังตังหลายเหล่าเนี้ย เพราะกิเลสตัณหาหมด บางทีเมื่อเจ๊าแก๋งผักกาดมาตาน บึกกู้แก๋งผักกาดเนี่ย พอเถิงมาตานมามันบ่อยากหั้นละ อยากกิ๋นอันอื่นน่ะ นะ ตี้ต้องไปกัดไปเลย ตี้ต้องไปหาซื้ออาหารนี่นี่อะ ปี้น้องต้านผู้ฟังลองสังเกตนะ แมลงเมื่อเจ๊านี่ออกบ้านหยาบๆ ไปเซาะจ่ายสตางค์ ไปเซาะจ่ายสตางค์ ไปซื้ออันนั้นซื้ออันนี้ กึ๊ดละ กิ๋นข้าวแล้วก็กึ๊ดละ บึดกุยเอาหยังมากิ๋นกั๋นเนี่ย เซาะมากิ๋นจ๋นได้เนาะ หาตี้เสี้ยง เพราะฉะนั้น บ่ว่าใผสักคนนะ ปี้น้องต้านผู้ฟัง เอาต๊องไปฝากไว้กับเปิ้น เจ๊ามาก็ต้องไปกาด แลงมาก็ต้องไปกาด นะ หาหยังมาทดแทนตึงบ่ได้ เซาะกิ๋นต๋ามบ้านต๋ามจองก็บ่ตันก๋านเนาะ บางผู้บางต้านยังบ่เยียะกิ๋น บ่นึ่งข้าวด้วยซ้ำ เขาถามว่าบ้านมีเต๋าไฟก็บ่มี บ้านมีเต๋าอั้งโล เต๋านึ่งข้าวอย่างอี้ก็บ่มี โอ้ แล้วเยียะใดน่ะ บ่นึ่งข้าว บ่ดังไฟ บ่เยียะกิ๋น ก็ไปซื้อกิ๋นเอา มันง่ายเนาะ เนี่ย คนเฮามันความกึ๊ดบ่เหมือนกั๋น ปี้น้องต้านผู้ฟัง จะพบปะวิบากหนา ก็เปื้อเอายศเป๋นหลัก เอาศักดิ์เป๋นใหญ่ คนเฮานี่ถ้ามันบ่ลืมตั๋วนะ ปี้น้องต้านผู้ฟัง ดีหมดอะ ตี้มันเสียก็คือ พอมันดีไปดีไปก็เดี๋ยวมันลืมตั๋วละ บ่ว่าจะอยู่ในสถานะใดอะ ปี้น้องต้านผู้ฟัง อันเนี้ยกำของครูบาอาจ๋ารย์คนเฒ่าคนแก่เปิ้นแต่งแต้มเขียนไว้ว่า เอายศเป๋นหลัก เอาศักดิ์เป๋นใหญ่ และก็ลืมตั๋ว คนเฮาเนี่ยถ้าลืมตั๋วนะ มันน่ากลัวตี้สุดเลย ปี้น้องต้านผู้ฟัง กั๋วเหลือละอ่อนมัน ละอ่อนขี้ไห้ ละอ่อนดื้อนี่ เฮายังจักจุงยังว่ามันยังฟังอยู่นะ แต่ถ้าคนใหญ่ลืมตั๋วเนี่ย เอาไหนเอาไหนบ่ตันนะ ปี้น้องต้านผู้ฟัง จ๊างต๋ายเพราะงา ป๋าต๋ายเพราะความกล้า อันนี้มีความหมายว่า จ๊างมีงาตี้สวยงาม ใผหันใผก็ใค่ได้ นายพรานก็ใค่ได้ ดีบ่ดีนายพรานลักตัด แล้วเอาไปขาย เอาไปขาย เนี่ยมันเปรียบเหมือนกับคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง จ๊างมีงาสวยงาม นายพรานหันแล้วก็อยากได้ คนตังหลายหันก็อยากได้ มาซื้อเอา เปรียบได้เหมือนคนเฮาตี้ชอบแต่งตั๋วประดับประดาด้วยรูปพรรณ ฮ้องง่ายๆ ก็คือเป๋นตู้ทองเคลื่อนที่ ระวังเต๊อะ โจ๋รผู้ร้ายหันมันจะจี้เอา ก็มันใค่ได้อะ มันล่อแหลมโลก มันง่ายต่อก๋านตี้ชิงเอาปล้นเอาอะ ปี้น้องต้านผู้ฟัง แต่ก๋านกระทำอย่างนั้นอะ แม้นเถิงว่ามันบ่ดีอะ สิ่งบ่ดีเนี่ย เฮาจะไปเยียะว่าใผบ่หันใผบ่ฮู้ ก็เดี๋ยวเปิ้นยับได้กู้รายเลย ลองดูในข่าวทีวีเต๊อะ กรรมมันตัน เว้ย เปิ้นฮ้องว่ากรรมมันติดจรวด ป๋าต๋ายเพราะความกล้า หันเหยื่อแล้วบ่กั๋วติดเบ็ด เปรียบได้เหมือนคนเฮาตี้อวดเก่งอวดกล้า ชอบทำตั๋วเป๋นอันธพาลบ่กั๋วใผ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง จะอยู่ได้บ่เมิน เนี่ย อันนี้เป๋นคนเฒ่าสมัยก่อนละ เปิ้นแต่งแต้มเขียนไว้นะ ก็เป๋นคติเตือนใจ๋ ก็เอามาฝากไว้ ชีวิตคนเฮามนุษย์สิ้นสุดคือต๋าย อย่าหลงงมงาย สบายเจื้อนสู้ หมั่นทำความดี อย่ามีแต่อู้ จ้วยกั๋นก๊ำจูธรรมะ ทำบุญสุนตาน ก๋านงานอย่าละ คบหาแต่อั้นคนดี ใผมีธรรมะไว้ จักได้สุขี เกิดมาทั้งที เอาดีหื้อได้ เอาดีหื้อได้ คนเฮาโลกนี้ คนมีคนจ๋น บ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋าย วุ่นวายแต๊ไส้ บ่มีใผสักคนหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มีจั่วดีเต้าอั้น นะ อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ เป๋นเวลาเมินมาแล้ว ก็เอามาอู้มาเล่าหื้อฟัง ปี้น้องต้านผู้ฟัง ก็เป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง แล้วก็ 5 โมงเถิง 6 โมง แล้วก็วันอาทิตย์วันนี้ช่วงบ่ายช่วงแมลงอาจจะบ่ได้ปะกั๋น ปี้น้องต้านผู้ฟัง เนื่องจากว่ามีภารกิจตี้ต้องไป และวันนี้ตั้งใจ๋ว่าจะพักผ่อน เพราะว่าต๋อนเจ๊าไปฮำฝน ฮำฝนบ่ค่อยได้ ร่างก๋ายบ่ค่อยสู้ ฮี้จะเมื่อยจะไข้ ฮี้จะเป๋นหวัด นี่อาบน้ำแล้วนอนก็สะดุ้งตื่น เออ ต้องมาเข้ารายก๋านปบปะปี้น้องต้านผู้ฟัง แล้วก็เป๋นประจ๋ำทุกวันพฤหัส ตั้งแต่ 3 ทุ่มเถิง 4 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง ถ้าบ่ติดภารกิจก็มาปะปี้น้องต้านผู้ฟัง ตางรายก๋านสาระสะปะ เฮาจะฟังกั๋นได้ในสถานีเนี้ย ทุกวันพฤหัส วันเสาร์ก็ 4 โมงเถิง 6 โมงแมลง ก็ปะกั๋นได้ตลอด ถ้าต้านจะโทรเข้ามาในรายก๋าน ในช่วงตี้จัดรายก๋าน ต้านก็โทรมาตี้ 053110638 ช่วงตี้จัดรายก๋านเน่อ ถ้าบ่จัดรายก๋านบ่ต้องโทร เพราะมันบ่มีใผฮับ มันจะตัดเข้าแฟกซ์ ต้านจะเสี้ยงสตางค์ ถ้าในขณะตี้ดำเนินรายก๋านอยู่นี้ ต้านโทรเข้ามา เสี้ยงสตางค์น้อยตี้สุด อันอย่างมากก็เกินบาท 053110638 ถ้าเฮากด 1 2 3 4 นะ มันยังใจ๊ได้อยู่นะ ปี้น้องต้านผู้ฟัง อู้กั๋นเป๋นชั่วโมงก็เสี้ยง 50 ตางค์นั่นน่ะ แต่มือถือเนี่ย ปี้น้องต้านผู้ฟัง บางทีบางช่วงบ่ได้ฮับ เวลาต้านโทรมานี่ ป้อหลวงติดงานเนี่ย ติดภารกิจ บางทีก็ออกอากาศ บางทีก็ไปบรรยายอยู่ บางทีก็ทำอันนั้นทำอันนี้ บางทีก็ลืม บ่ได้พกโทรศัพท์สักกำ อย่างแต่เจ๊านี่มีคนเดือดร้อน โอ้ โทรหาก็บ่ติด โทรหาก็บ่ฮับ เอาลืมเอาโทรศัพท์ไปตวย อันนี้ก็เอามาอู้หื้อฟังเน่อ ปี้น้องต้านผู้ฟัง แต่ถ้าต้านส่งมาตางไลน์เนี่ย ช่วงก่อนตี้เฮาจะนอน หรือว่าตื่นเจ๊ามาเปิดอ่านผ่อ ถ้าโทรหาได้ก็จะโทรปิ๊กไป ถ้าโทรหาบ่ได้ก็ส่งไลน์ตอบไป อย่างนี้เป๋นต้น ส่งไลน์มาละไว้ ยามเดือดร้อนวุ่นวายในใจ๋ ตุ๊กข์บ่มตังใน มาจ๋าปากต้าน อู้จ๋าม่วนงันยิ่งนัก ยามหมดเวียกหมดก๋าน ต๋ำกั๋นยังบ่ตั๊ก ผ่อยังต๋องแห้งเหน็บขา ทำบ่ฮู้จักหลบหน้าหลบต๋า บ่เหมือนเมื่อมาอู้จ๋าก่อนอั้น ปี้น้องต้านผู้ฟัง อันเนี้ย ก๋านลืมคนเนี่ยมันบ่ดี เฮาจะไปลืมคนนะ ปฏิบัติตั๋วอย่างใด หื้อทำตั๋วเองอย่างอั้น หื้อมันเสมอต้นเสมอป๋าย ถ้าใผทำได้เนี่ย บ่ตกอับนะ เวลาตกอับมาก็มีคนมาจ้วย แต่ถ้าเฮาเป๋นคนตี้ลืมคนน่ะ ใผตึงบ่จ้วยละ ปี้น้องต้านผู้ฟัง เหมือนกับเฮาตัดหนามถมหนตางตั๋วเอง อันนี้ก็เอามาฝากไว้เนาะ ความกตัญญูกตเวทิตาคุณ ส่งผลหื้อคนเฮามีความสำเร็จในชีวิตนะ เวลาตกอับก็บ่ตก เวลามีปัญหาก็มีเยื่องทำหื้อแก้ไขได้ ปี้น้องต้านผู้ฟัง จ๋ำไว้เต๊อะ ความอดทนส่งผลหื้อพบกับความสำเร็จ คนเฮาตังหลายเนี่ยจะต้องมีความอดทน อดทนต่อความลำบากจากก๋านทำงาน อดทนต่อตุ๊กขเวทนาตางร่างก๋าย อดทนต่อความเจ็บปวด อดทนต่ออำนาจของกิเลสตี้มันยั่วยวน และเปิ้นยังย้ำว่า ถ้าอดได้เป๋นยาปากวิเศษ อดได้ทนได้จึงจะได้ดี ถ้าใผอดบ่ได้ทนบ่ได้ก็จะได้บ่ดีนะ อันนี้กำตี้ครูบาอาจ๋ารย์เปิ้นสอนไว้อะ ปี้น้องต้านผู้ฟัง ก็หื้อจ๋ำไว้เต๊อะ เอามาเล่ามาอู้ฟัง เอามาฝากไว้กับปี้น้องต้านผู้ฟัง ธรรมะตี้ควรนำเป๋นข้อปฏิบัติประจ๋ำวัน ท่องจ๋ำไว้เต๊อะ ปี้น้องต้านผู้ฟัง พรหมวิหารสี่ พรหมวิหารสี่มีหยังพ่อง นึ่ง เมตต๋า สอง ความรักใคร่นะ นึ่ง เมตต๋า ความฮักใคร่ สอง กรุณา ความสงสาร สาม มุทิตา ความพลอยยินดี ข้อตี้สี่ อุเบกขา ความวางเฉย อันเนี้ย ถ้าใผมีพรหมวิหารสี่นะ อยู่ม่วนนะ อยู่ม่วน คือนำเอาพรหมวิหารสี่เนี่ย นึ่ง เมตต๋า ความฮักใคร่ สอง ความกรุณา สงสาร สาม มุทิตา ความพลอยยินดี อันตี้สี่ อุเบกขา คือความวางเฉย คือนึกไว้ในใจ๋หั้น ยิ่งในช่วงเทศกาลเข้าพรรษาเนี่ย ปี้น้องต้านผู้ฟัง ธรรมะขั้นพื้นฐานคือศีลห้าข้อ ถ้าใผนำปฏิบัติได้ นำไปไว้ในจิตในใจ๋ แล้วก็ปฏิบัติต๋ามนั้นน่ะ นะ มันจะทำหื้อคนคนนั้นน่ะ พบปะกับความเจริญ ปี้น้องต้านผู้ฟัง เนี่ย อะหยังก็บ่ผิดสักอย่าง ถ้าเฮาอยู่ในกรอบของศีลตึงห้าข้อ อ่ะ อู้มาเถิงตรงนี้จะพักแหกำหื้อฟังเทปเก่าสักกำเน่อ ปี้น้องต้านผู้ฟัง ถ้าจะเมื่อยตวยนะวันเนี้ย เจ็บหัว อันนั้นน่ะ ไปหำฝนเจ๊าน่ะ ทุกวันอาทิตย์ ตั้งแต่บ่ายโมงไปเถิงบ่าย 3 โมง วันอาทิตย์นั้นมีสองเวลา แล้วก็ 5 โมงเถิง 6 โมงแลง บ่ายโมงเถิงบ่าย 3 พักสายน้ำ แล้วก็ 5 โมงเถิง 6 โมงแลง แล้วก็เป๋นประจ๋ำทุกวันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม ทุกวันพฤหัสเน่อ ปี้น้องต้านผู้ฟัง ยกเว้นไฟดับ อย่างรายก๋านภาคก๋างวันอย่างเดียวกั๋น ช่วงนี้มันหน้าฝนหน้าลม ปี้น้องต้านผู้ฟัง ตี้บ้านป้อหลวงนี่ ต้นไม้มันนัก ต้นไม้นัก ต้นไม้ใหญ่ก็นัก นะ ถ้าฝนตกพ่อง บ่ตกพ่อง ลมมา ไม้บ่ดีเนี่ย ไฟมันจ้างดับ ถ้าไฟดับนี่มันตึงบ่ต๊าละ เพราะกว่าจะมาตั้งปรับเครื่องใหม่นี่ใจ๊เวลาเป๋นเกิ่งชั่วโมง ถ้ามันดับปิ้งนี่แสดงว่า โอ้ ฝนตก ลมมา อันนี้ก็ต้องอู้ไว้ก่อน โอ้ ลึกตึกตักมาดับอยู่ ก๋านปฏิบัติธรรม คือก๋านระวังใจ๋ ข่มใจ๋ บ่เยียะ บ่ทำ บ่อู้ และก็บ่กึ๊ดในสิ่งผิด ทำจิตใจ๋ของตนเองหื้อสงบผ่องแผ้ว ได้จื้อว่าก๋านปฏิบัติธรรม ก่อนตี้เฮาจะนอนเมื่อคืนน่ะ ปี้น้องต้านผู้ฟัง โอกาสเวลามันมี ก็ทำสมาธิหน้อยนึ่ง ไหว้พระ เอาก๋างตี้นอนนั่นละ ก่อนตี้เฮาจะนอน ทำจิตใจ๋หื้อสงบ ไหว้พระอย่างสักกำนึ่ง และถ้ามีโอกาสก็ตรวจน้ำ หยาดน้ำ ระลึกเถิงเตวบุตรเตวดาตี้ฮักษาตนตั๋วเฮา ผีหอผีเฮือน ธรณีเจ้าตี้ ปู่ดำย่าดำ เตปาฮักตังหลาย เจ้ากรรมเจ้าเวร ตรวจน้ำ ถ้ามันล่อแหลมภาคกลางคืน ก็ตรวจใส่ก๊อก ใส่สลุง ใส่ขัน นะ ใส่ภาชนะใดภาชนะนึ่ง เอาไว้บนบ้านหั้นก่อน รอมันแจ้งดีกว่างาม ก้อยเอาไปถอกหน้าบ้าน หรือต้นไม้ต้นใดต้นนึ่ง ท่านจะนอนสบาย หลับสบาย บ่ฝันฮ้าย ลองทำผ่อเต๊อะ ปี้น้องต้านผู้ฟัง ใจ๊เวลาสักน้อยเดียว ตี้อู้อย่างอี้ได้นี่ เพราะว่าเฮาเกย เฮาปฏิบัติอยู่ บางทีคนเฮาเนี่ย จิตใจ๋มันขุ่นมัวหรอก ปี้น้องต้านผู้ฟัง ความเป๋นคนเนี่ย ตึงว่าใผสักคน จะมีเหมือนๆ กั๋นหมด บางทีนอนบ่หลับนะ กึ๊ดอันนั้นจับอันนั้น กึ๊ดอันนั้นจับอันนั้น เป๋นสายโซ่เลย พอมันเลยเวลา เวลาตี้เฮาเกยหลับ แล้วเฮาบ่หลับ พอมันเลยเวลามันก็บ่ใค่หลับละ เนี่ย ก็ลองตั้งสมาธิ ตั้งอกตั้งใจ๋ไหว้พระ อย่างน้อยๆ ก็ว่า อะระหังสัมมา สวากขาโต สุปฏิปันโน เนี่ย สามจบแล้วกราบลง ถ้าจะต่อแถมน้อยก็คือ ต่ออิติปิโสภะคะวาสัมมาทิฏฐิสัมไปที่นั่น นะโมโมเว อย่าได้มากระทำเข็ญต่อข้าพเจ้า สัพพะสัตตะรูวินาศสันตุ สามรอบ เคราะห์ภัยอันใด อันใด ปี้น้องต้านผู้ฟัง ตี้มันเวียนไปเวียนมา บางทีเคราะห์เฮาบ่มี เฮาไปโดนแต่เคราะห์เปิ้น มันจะลดน้อยละหายไป ใผมากระทำร้ายเฮาตึงบ่ได้ จะต้องไหว้พระก่อน ทำจิตใจ๋หื้อมั่นคง และเถิงกล่าวกำกำนี้ ถ้ามีเวลานักก็สูตรมนต์นัก ถ้ามีเวลาน้อยก็สูตรมนต์น้อย ปี้น้องต้านผู้ฟัง จิตใจ๋เฮาจะได้ผ่องแผ้ว นี่ก็มาอู้ต่อกั๋น ลองนำปฏิบัติก่อนเนาะ คนเฮาตังหลายมักจะจ่มว่า โอ้ กูทำดี ทำแต๊ทำว่า แต่บ่ได้ดีเนาะ ทำดีแต่บ่ได้ดีเนี่ย ปี้น้องต้านผู้ฟัง มันมีหลายสาเหตุ มันมีหลายประก๋าน บางเตื้อทำดีแต๊ แต่มันบ่เถิงดี หรือทำดีเกินความพอดี เกินความพอดี หรือทำดีผิดตี้ หรือทำดีแถมประเภทนึ่ง คือทำดีเปื้อเอาหน้า นึกว่าทำดีแต๊ จริงๆ แล้วบ่ใจ้ดีนะ นอกจากคนตี้ทำดีเอาหน้า หรือว่าทำดีกับคนบ่ดี อันเนี้ย ปี้น้องต้านผู้ฟัง ตี้ว่า เออ กูทำดี ทำแต๊ ทำว่ามันบ่ได้ดี เฮาไปทำกับคนบ่ดี โลกมนุษย์ของเฮาตึงวันตึงวันนี้ มันบ่มีอะหยังจีรังยั่งยืนสักอย่าง ปี้น้องต้านผู้ฟัง เวียนว่ายต๋ายเกิด อยู่กั๋นอย่างเงี้ย มาเมินแล้ว จากวันนี้เป๋นวันพูก วันเวลานี่บ่มีรอใผ มันจะหมุนวนจากวันเป๋นคืน จากคืนเป๋นวัน สลับสับเปลี่ยนกั๋นไป เพราะฉะนั้นหลายๆ สิ่งหลายๆ อย่างมันเลยมีความบ่แน่นอน บางทีวันนี้แดดดีขนาด เป๋นหยังพูกไปซักผ้า เออ พูกฝนตก ความแน่นอนมันมี แต่ตี้แน่นอนตี้สุดคือเวลา กาลเวลา ตี้เขาบอกว่ากาลเวลาเป๋นเครื่องพิสูจน์คน อย่างวันนี้วันตี้ 1 เนาะ แต่ว่าวันตี้ 30 มิถุนา วันนี้วันตี้ 1 อายุเฮาก็เสี้ยงไปละ เริ่มต้นของวันตี้ 1 วันนี้บ่ายแลงละ 4 โมงป๋ายละ อันเดียวค่ำ อายุเฮาเสี้ยงไปวัน วันนี้เป๋นวันหวยออก หวยออก เออ ประเดี๋ยวนี้ บางผู้บางต้านก็ดีอกดีใจ๋เนาะ ยิ้มแย้มแจ่มใส เพราะหยัง เพราะหวยออก บางผู้บางต้านก็เศร้า โอ้ กูเก็งจั๊ดดี มันใก้กำแล้ว เป๋นหยัง เดี๋ยววันตี้ 16 มีอยู่ อันเนี้ยคือความสุขของคนเฮา คือความหวัง วันนี้ผ่านไป เดี๋ยว 16 แก้ตั๋วใหม่ ความสุขความตุ๊กข์ เฮาตังหลาย ต่างก็ได้ปะได้ปบมาหลากหลาย นับตั้งแต่อายุเฮาตี้จ๋ำความได้มาจ๋นเถิงปัจจุบัน และในภพจาติก่อนๆ นั้นเฮายังบ่สามารถตี้จ๋ำได้ เพราะฉะนั้นปี้น้องต้านผู้ฟัง อะหยังตี้มันจะเกิดก่อนมันเกิด อย่าไปจริงจัง อย่าไปเสียใจ๋กับมัน อย่าไปยึดติดกับอะหยังสิ่งใดๆ เพราะว่าถ้าเฮาเสี้ยงอายุขัยจากโลกมนุษย์ไปแล้ว เฮาบ่จะได้อะหยังเหล่านั้นไปตวย เมื่อเกิดมาแล้วต้องต๋ายเหมือนกั๋นทุกคน เพราะฉะนั้น บ่ถ้าว่าอะหยังอะหยังหื้อกั๋น เมื่อเถิงเวลาก็เปิ้นก็เฮา ปี้น้องต้านผู้ฟัง มันตึงอยู่ได้สักคนในโลกนี้ เงินและอาหารเป๋นเสบียงอันประเสริฐในโลกนี้ ความดีบุญกุศล หรือบาปบุญคุณและโต้ษเป๋นเสบียงไปในปรโลก เมื่อเกิดมาก็จงใจ๊จีวิตหื้อมีก้า สั่งสมเสบียงหื้อเพียงปอ เรียกว่าสั่งสมบุญบารมี ในก๋านปฏิบัติความดีงาม ก๋านปฏิบัติธรรมตี้ดีแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง คือหยัง คือก๋านปฏิบัติตนเอง ก๋านปฏิบัติตั๋วเก่า สิ่งไหนตี้มันดีนำมาพิจารณา มาคิดก็คิด สิ่งไหนตี้บ่ควรจะนำมาคิด อย่าไปคิด ควรคิดแต่สิ่งตี้ดีๆ และปฏิบัติตนเองหื้อเป๋นแบบอย่างแก่คนในครอบครัว เปื้อลูกเต้าเหล่าหลานเป๋นคนดี พยายามจักจูงแล้วก็สั่งสอนเขา ในโลกมนุษย์เฮานั้น ปี้น้องต้านผู้ฟัง เปิ้นจะใจ๊กฎหมาย กฎระเบียบของสังคม แต่โลกภายหน้าตี้หมู่เฮาทุกคนจะต้องไปนั้น มันมีกฎหมาย เปิ้นจะใจ๊ หรือฮ้องว่าใจ๊กฎแห่งกรรม ถ้าเฮาทำความดี ก็จะต้องได้รับผลดีนั้นแน่นอน ถ้าเฮาทำความบ่ดี ย่อมจะได้รับผลแห่งความบ่ดีนั้นๆ อันนี้แน่นอนที่สุดเลย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาบ่ต้องไปว่าหยังหื้อใผ อยู่ไปต๋ามสภาพฐานะของตนเอง อันไหนตี้บ่ใจ้เรื่องของเฮาจะไปคิด จะไปเอามาว่า เพราะมันเป๋นเรื่องของเฮา ตั้งหน้าตั้งต๋าทำตนเองหื้อเป๋นคนดีของลูกของหลาน ทำตนเองหื้อเป๋นแบบ แก่ครอบครัวของตนเอง แก่ลูกแก่หลาน ก๋านเอาชนะความบ่ดี หรือว่ากรรมบ่ดี กรรมบ่ดีบางอย่างนั้น ปี้น้องต้านผู้ฟัง ในสังคมปัจจุบันหลายๆ คนยอมฮับ และก็เป๋นตี้โปรดปรานของทุกคน เพราะเป๋นก๋านตอบสนองกิเลส สนองความอยาก ก๋านสร้างกรรมดีนั้นต้องใจ๊เวลา จะต้องมีความอดทน โดยเฉพาะก๋านเอาชนะใจ๋ตนเอง หักห้ามจิตใจ๋ของตนเอง บ่หื้อทำความชั่ว บ่หื้อเบียดเบียนคนนั้นคนนี้ จะเยียะอะหยังตี้มันเป๋นสิ่งตี้บ่ดี มันอาจจะผิดผีผิดอะหยังเนี่ย ปี้น้องต้านผู้ฟัง เมื่อมีความละอาย และเกรงกั๋ว ต่อก๋านกระทำความบ่ดีนั้นๆ ตี้เปิ้นว่าผิดศีล ผิดศีล ผิดธรรมเนี่ย คือผิดฮีตฮอยประเพณี บ่ดีเยียะดีทำ อันนี้เป๋นสิ่งตี้นำมาฝากในวันนี้ ผู้ใดอยู่ด้วยปัญญา ครูบาอาจ๋ารย์ต้านว่าเลิศ แสนประเสริฐสุดดี บ่มีสอง โบราณนักปราชญ์ต้านกล่าวไว้ จงไตร่ตรอง ให้ถูกต้องถี่ถ้วนกระบวนความ ผู้ใดไร้ปัญญาดูน่าเศร้า เพราะโง่เขลาบ่ป๊น หื้อคนอื่นเปิ้นหยาม ความชั่วทวีคูณ ความดีลดบ่งดงาม จะหวังความสุขได้ตี้ไหน ปี้น้องต้านฟัง นี่เป๋นกำอู้ของครูบาอาจ๋ารย์ตี้เปิ้นได้อู้ไว้ เพราะฉะนั้นก็เอามาฝากมาอู้ฟัง เรื่องเล่าเปิ้นมาแล้ว ปี้น้องต้านผู้ฟัง ตี้ครูบาอาจ๋ารย์เปิ้นกล่าวว่า ถ้าเจื้อมันจะดีมันตึงดี ถ้าเจื้อมันบ่ดีมันตึงบ่ดี หมายเถิงคนเฮา อุปนิสัยของคนเฮาอะ ปี้น้องต้านผู้ฟัง มีอยู่กำกำนึ่งตี้เปิ้นว่า เจื้อมันจะดีมันดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก มันวอกตั้งแต่น้อยมา ปี้น้องต้านผู้ฟัง เหมือนกับคนคนเนี้ย มีเรื่องเล่าเมินมาแล้ว มีลูกสาวของเศรษฐีคนนึ่ง อายุได้ 16 ปี๋ ก๋ำลังเป๋นสาว รูปร่างผิวพรรณ หน้าต๋านี่งาม ปี้น้องต้าน อยู่ในเมืองเมืองนึ่ง โดยตี้ป้อแม่นั้นบ่หื้อไปไหน อยู่กับบนบ้าน มีอยู่วันนึ่ง มีหมู่ทหารเสนามาได้จับโจ๋รปล้นฆ่า และควบคุมตั๋วนี่ล่ามโซ่ เดินผ่านหน้าบ้านของต้านเศรษฐี ในขณะนั้นลูกสาวของต้านเศรษฐีได้หันผู้เป๋นนักโต้ษ มีหน้าต๋ารูปหล่อ ทำหื้อนางเกิดความรักใคร่ ถึงกับต้องอดข้าวป๋าอาหาร บ่ยอมกิ๋นข้าวกิ๋นน้ำเป๋นเวลาหลายวัน แล้วก็บอกหื้อป้อหื้อแม่ว่า ถ้าบ่ได้จายรูปงามคนนั้นมาเป๋นสามี นางจะขอต๋ายอยู่ตี้กั๋ว ฝ่ายเศรษฐีสองผัวเมียก็ได้ว่ากล่าวตักเตือน ได้สอนลูก ว่าลูกควรจะแต่งงานกับป้อจายตี้มีทรัพย์สมบัติ มีเจื้อจ้าด มีตระกูล หื้อมันเหมาะสมกับฐานะของเฮา จะไปเอาโจ๋รผู้ร้ายมาเป๋นสามีได้อย่างใด นางก็บ่ยอมเจื้อ ตึงบ่เจื้อฟังกำป้อแม่ จะขอต๋ายอย่างเดียว ผู้เป๋นป้อเป๋นแม่ก็เลยมาปรึกษาหารือกั๋นว่า เอ๊ะ จะเยียะอย่างใดดี ในตี้สุดก็จ๋ำเป๋นต้องยอม เพราะมีลูกสาวคนเดียวเนาะ ตัดสินใจ๋เอาเงินเป๋นปันตำลึงอะ ในยุคสมัยนั้นอะ ปี้น้องต้านผู้ฟัง ไปหื้อสินบน กับเจ้าหน้าตี้ เพื่อขอไถ่ตั๋วโจ๋รคนนั้น มาเป๋นสามีของลูก จากนั้นก็อยู่ตวยกั๋นมาอย่างมีความสุข ปี้น้องต้านฟัง ต่อมาเวลาบ่เมินเต้าใด ด้วยอุปนิสัยของผู้ร้ายของโจ๋ร ปี้น้องต้านฟัง อยู่ไป อยู่ไป มันก็ยังเป๋นโจ๋รอยู่ดีอะ เพราะสันดานมันฝังอยู่ในตั๋วของมันนั่นแล้ว อยู่มาวันนึ่งก็กึ๊ดบ่ดีอะ ปี้น้องต้าน โลภมาก ทั้งๆ ตี้ตั๋วมีกิ๋นมีอยู่อย่างสบายอะ มีจ่ายมีใจ๊ วันนึ่งก็ได้ใจ๊กลอุบาย จุผู้เป๋นศรีภรรยา ว่าตนเองได้บนไว้ว่า ป๊นคุก ป๊นโต้ษ ป๊นอะหยัง มีครอบครัว อยู่กั๋นอย่างมีความสุขแล้ว จะมาแก้บน แกล้งนอนบ่สบาย เขาตั้ง แกล้งบ่กิ๋นข้าวบ่กิ๋นน้ำ ฝ่ายผู้เป๋นเมีย ก็หลงฮักสามีเป๋นชีวิตจิตใจ๋ ก็หลงเจื้อ ยอมปฏิบัติต๋าม จัดแจงแต่งเนื้อแต่งตั๋วประดับประดาด้วยเครื่องเพชรนิลจินดา ซึ่งของแต่ละอย่างตี้เอามาแต่งตั๋วนั้นมีค่ามากมายมหาศาล เมื่อเตรียมตั๋วเสร็จเรียบร้อย ผู้เป๋นสามีก็ปานางไป ปาไปขึ้นบนภูเขาสูง บนภูเขาแห่งนั้น มีหน้าผาตี้สูงขนาดนั้น และก็หน้าผานั้นน่ะ จะมีเหวลึก ปี้น้องต้าน ถ้าใผตกลงไปแล้วมันจึงรอด เป๋นภูเขาตี้ใจ๊สำหรับประหารนักโทษในสมัยโบราณ นักโทษคนไหนมีความผิดเถิงต๋ายก็จะนำไปแล้วก็ผลักหื้อตกลงไปยังเหวแห่งนั้น เมื่อตึงสองคนไปเถิงบนยอดเขา สามีโจ๋รก็แจ้งหื้อกับผู้เป๋นเมียทราบว่า ข้าลวงเอาสูมาฆ่า เพื่อจะเอาแก้วแหวนเงินทองเพชรนิลจินดาของสู เมื่อนางได้ฟังก็ตกใจ๋แหละ ปี้น้องต้าน ด้วยความฮัก ความหลง นางคนนี้หลงฮักป้อจายคนนี้จ๋นสุดหัวใจ๋ มาเถิงวันนี้จะมาทำได้อย่างไร จากนั้นนางก็ร้องไห้อ้อนวอนขอชีวิต พร้อมกับถอดเอาเพชรนิลจินดายื่นหื้อ ว่าอยากได้ก็เอาไปเต๊อะ แต่ขอชีวิตของข้า และปล่อยข้ากลับไป สามีผู้เป๋นโจ๋รก็บ่ยอมฟัง ปี้น้องต้านผู้ฟัง ขู่และลงไม้ลงมือทุบตี๋นาง เมื่อขออย่างใดก็ตึงบ่ได้ ก็เลยกึ๊ดหากลอุบาย ด้วยสติปัญญานางก็แกล้งกล่าว พูดเถิงความหลังตี้ได้อยู่กิ๋นกั๋นมา ว่า โอ้ น้องเนี่ยฮักตั๋วอ้ายเนี่ยอย่างนักหนาปาป้าน บ่มีอะหยังเต้า เอาละ ในเมื่อไหนๆ ก็จะต๋ายละ ขอดูหน้าสามีหื้อเต็มต๋าสักกำนะ พร้อมกับขอไหว้ลาหื้อสมฮัก ฝ่ายสามีผู้เป๋นโจ๋รต๋ายใจ๋ ปี้น้องต้านผู้ฟัง ยอมอนุญาตต๋ามตี้นางขอ นางก็แต่งธรรมประทักษิณวนรอบผู้เป๋นสามีสามรอบ ร้องไห้รำพึงรำพัน กอดสามี เดี๋ยวก็กอดตังหน้า เดี๋ยวก็กอดตังหลัง ได้จังหวะก็ผลักสามีตกลงเหวน่ะ ปี้น้องต้านฟัง ฝ่ายสามีมาตกลงเหว ลวกล่างกระทบกับหิน บ่ป๋าจั๊นน้อยจั๊นใหญ่ต๋ายสนิท นี่เปิ้นฮ้องว่ามีสติปัญญาเกิด สามารถแก้ไขปัญหาได้ คนเฮาจะดีมันตึงดี ถ้ามันบ่ดีมันตึงบ่ดี ปี้น้องต้านฟัง เหมือนกับความตี้ว่า ถ้ามันจะดี ดีตั้งแต่น้องอ้อมพ่อ ถ้าเจื้อมันจะวอก วอกตั้งแต่น้อย เพราะฉะนั้น หันตั๋วมาหันใจ๋นะ คนเฮาเนี่ยหันตั๋วมาหันใจ๋ เฮาจะคลุกคลีกับใผ เฮาใค่ฮู้จักใผ ก็หื้อเข้ามาหาคนนั้น คลุกคลีกับคนนั้น เฮาถึงจะฮู้ใจ๋เขา จะคบใผเนี่ย หื้อพินิจพิจารณา บ่ใจ้นับได้นับคบ หาสมาคม เหมือนกับเฟซกับไลน์เนี่ย ปี้น้องต้าน หมายเลขโทรศัพท์ ก็เดี๋ยวมันตันสมัยเนาะ ผู้ร้ายสมัยก่อนนี่ มันจะแต่งตั๋วมันตึงน่ากลัว มีหนวดเขาลุงลัง เขาปุ๊กเขาปะ จะหนาวตึงกลัวเนาะ อันนั้นเปิ้นฮ้องเป๋นคนฮ้าย แต่คนฮ้ายในยุคปัจจุบันเนี่ย ปี้น้องต้านฟัง มันแฝงอยู่ในคราบของคนดี บุคลิกหน้าต๋านี่เป๋นคนดี บ่น่าเจื้อมันจะเป๋นคนฮ้าย มีอยู่ครั้งนึ่งป้อหลวงนี่หันมากับต๋า มีอยู่วันนึ่งไปนั่งตี้หน้าห้างสรรพสินค้า สมัยก่อนนี่หน้าห้างสรรพสินค้ามันจะมีเก้าอี้หื้อนั่งตางหน้า เข้าไปนั่งได้แป๊บเดียว ปี้น้องต้านฟัง หันมีรถเก๋ง แต่ว่าจ๋ำเลขทะเบียนหยังบ่ได้ ในสมัยนั้นน่ะ หลายอย่างนะเฮาขี้ลืม ขี้ลืมนี่ตึงบ่ดีแต๊ ปี้น้องต้านฟัง รถเก๋งคันนั้นมาจอดเทียบ ตรงกั๋นข้ามกับตี้นั่งเฮาพอดี แต่มันก็จะห่างกั๋นหน้อยเนาะ ประมาณสัก 20-30 เมตร ตี้ลานจอดรถ หันรถมาจอดเทียบ ซึ่งมันตรงข้ามกับเฮาพอดี มีป้อจายสามคนน่ะ ปี้น้องต้านฟัง โอ้ แต่งตั๋วดี ใส่เนคไท ว่าเขาเปิ้นทำงานเป๋นครูบาอาจ๋ารย์ เป๋นคนทำงานในแบงก์ ในร้าน อย่างเงี้ย เอารถมาจอด ก็เดี๋ยวก็จ้วยกั๋นนะ หมุนเอาล้อรถของคันนึ่ง ตี้มันติดอยู่ตางท้าย เฮาสังเกตหันว่ารถบางยี่ห้อบางคันน่ะ มันจะมียางอะไหล่เนาะ ติดอยู่ตางท้ายเนาะ โอ้ หมุนๆ ลากใส่รถเก๋งคันนั้นไป ในความกึ๊ดตี้เฮากึ๊ดเฮาหัน เฮาก็ว่า เออ เขาจะมาฮักกั๋นแต๊ สงสัยรถคันใดคันนึ่งจะต้องยางรั่ว แล้วมาเอายางอะไหล่มาจ้วยกั๋นนี่เนาะ เออ เขาจะมาฮักกั๋น เฮากึ๊ดอย่างนี้ พอเขาไปได้สักประมาณสัก 20 นาทีเนี่ย ปี้น้องต้าน ของเจ้าของรถก็โวยวายขึ้นว่า ยางรถเฮาหาย ยางรถเฮาหาย โอ้ เฮาหันแต๊ แต่เฮาจ๋ำบ่หยังได้สักอย่าง จ๋ำเลขรถก็บ่ได้ แต่หันน่ะ หันคนมาจ้วยกั๋นเอา เป๋นว่าเป๋นผู้ร้าย เป๋นขโมย เมินละ เรื่องมันผ่านมาเมินแล้ว ผู้ของ เนี่ย ผู้ร้ายในคราบผู้ดี ในคราบของคนดี ในยุคปัจจุบันเนี่ย มันเป๋นอย่างเงี้ย ปี้น้องต้านฟัง ยิ่งสมัยเฟซ สมัยไลน์เนี่ย ถ้าเฮาใจ๊ดี จ้างใจ๊ ใจ๊หื้อมันมี หื้อมันเป๋นประโยชน์ มันจะมีประโยชน์มากมายมหาศาล แต่ถ้าเอาไปใจ๊ในตางบ่ดี มันเป๋นภัยอย่างมหันต์เลย ปี้น้องต้านฟัง ภัยตี้ใก้ตั๋วเฮาตี้สุด มีหลายคนส่งข้อความมาบอกเฮาว่า ถ้าเบอร์นี้โทรมาจะไปฮับ ยิ่งมีเปื้อนอยู่คนนึ่งอยู่ในต่างประเทศ โทรมาบอก ไลน์ส่งมาบอกว่ามันมี ไลน์เนี่ย แต่งโจ้มหื้อเฮา ว่ามึงเป๋นใผ กูเป๋นใผ มึงบ่ฮู้จักกู กูฮู้จักมึง หรือว่ามึงฮู้จักกูน้อยไปอย่างใดเนี่ย ว่าตางนั้นตางนี้ เปื้อจะหื้อเฮาตอบ ถ้าเฮาตอบไป ปี้น้องต้านผู้ฟัง เขาสามารถล็อกเอาคลื่นสัญญาณอะหยังอย่างในโทรศัพท์ของเฮาได้ เหมือนกับเบอร์โทรตี้เฮาบ่คุ้น มันโทรหาเฮา วันนี้ป้อหลวงไปทำธุระตี้ดอยติ๊กละปูน ช่วงเวลา 11 โมงเถิงบ่ายโมงนะ อยู่ละปูน ทีแรกก็กึ๊ดว่า เอ๊ะ คงจะบ่ตันจัดรายก๋านละก้า พอดีมีพรรคพวกอยู่ตี้ละปูนเปิ้นทำกิจก๋าน มีบริษัททำเกี่ยวกับสแตนเลส ทำโครงประตู๋ ทำหน้าต่าง ทำรั้ว ทำอะหยังเนี่ย สะปะ ก็ไปแอ่วหาไปเยี่ยม พอดีแกโทรมา ป้อไปไหนพ่องวันนี้ โอ้ บ่ได้ไปไหน ว่างก็มาแอ่วหาผมแหละ ก็เลยไปแอ่วหา ก็เลยแจ้งประชาสัมพันธ์ว่าถ้าใผทำเกี่ยวกับสแตนเลส อาจจะเป๋นเข้าฮั้วเข้าประตู๋ ก็ติดต่อได้นะ ติดต่อได้ บ่ใจ้นายหน้านายต๋าหยัง เป๋นพรรคพวกเดียวกั๋น แล้วจะแนะนำหื้อ ในช่วงตี้อยู่ละปูน ปี้น้องต้านผู้ฟัง มีเบอร์โทรโทรมาหา เอ้า เลขมันยาวเหยียด เฮาฮู้ละว่าอันนี้ต้องใจ้คนเดียวฮู้จัก อันเนี้ยสำคัญตี้สุดเลย ปี้น้องต้านผู้ฟัง บางทีมันโทรมาเป๋นเลขหมายตี้เฮาบ่เกยฮับ บ่เกยฮู้จัก มันโทรมาเฮาลองฮับ มันหลอกล่อหื้อเฮาอู้ ปี้น้องต้านผู้ฟัง พออู้ไปอู้ไป ไอ้พวกเนี้ยมันเก่ง ขณะตี้เฮาอู้น่ะ มันมีวิธีตี้เข้ามาอยู่ในโทรศัพท์ของเฮา เข้ามาจับสัญญาณคลื่นโทรศัพท์ของเฮา ถ้าสตางค์เฮา หรือว่าเฮาฝากสตุ้งสตางค์ไว้กับแบงก์ แล้วมันมีความสัมพันธ์กับโทรศัพท์ตี้เปิ้นฮ้องอะหยัง บางผู้บางต้าน จะใจ๊ ใจ๊อย่างนี้ ใจ๊โทรศัพท์ ไอ้พวกมิจฉาชีพเนี่ยมันเข้ามา มันจะเอาสตางค์เฮาออกจากมือถือเฮาเนี่ย ปี้น้องต้านผู้ฟัง ไอ้หมู่นี้มันเก่ง เต้าตี้ได้ยินข่าวตี้เปิ้นยับได้ เขาก็เป๋นคนไทยเฮาเนี่ยนะ ปี้น้องต้านผู้ฟัง แต่ว่าไปมีเครือข่ายไปเป๋นลูกจ้าง หรือไปร่วมกั๋นเยียะกั๋นทำอยู่ตี้ต่างเมืองนอก ประเทศเปื้อนบ้านของเฮาเนี่ย หรือบ่อั้นก็ทำในไทยเนี่ย อันนี้ก็เป๋นสิ่งนึ่งตี้เฮาจะต้องระมัดระวัง ปี้น้องต้านผู้ฟัง ถ้าบ่ฮู้จัก จะไปฮับ มันก็เบอร์ของป้อหลวงน่ะ เฮาบ่ฮับ ถ้าเฮาบ่ฮู้จัก นี่ก็จึงขอแจ้งไว้ อย่างในขณะตี้จัดรายก๋านเนี่ย ปี้น้องต้านผู้ฟัง หรือว่าเมื่อค่ำเมื่อคืน สักประมาณ 2 ทุ่ม ถ้าบ่จัดรายก๋านนี่ ป้อหลวงจะปิดโทรศัพท์นอน บางทีก็ไปหลับเอาดึก เพราะต้องเยียะก๋านทำงาน ภาคก๋างวันก็เหมือนกั๋น ถ้าเฮาไปฮับโทรศัพท์มาทำเฮาเสียเวลา ถ้าเรื่องบ่ดีก็ทำเฮาเสียความฮู้สึก เสียสมาธิ ก็เลยบ่ฮับ เพราะฉะนั้นต้านส่งไลน์มา ส่งไลน์ละไว้ เดี๋ยวถ้าว่างก็จะไล่อ่าน ในขณะตี้จัดรายก๋านต้านก็โทรมาตี้หมายเลขโทรศัพท์ 053 110 638 ในขณะตี้จัดรายก๋านเนาะ ถ้าต้านโทรมาก็เสียงก็ออกวิทยุพุ้นน่ะ แต่ถ้าออกรายก๋านแล้วบ่ต้องโทร เพราะมันบ่มีใผฮับ มันจะเข้าแฟกซ์ ต้านจะเสี้ยงสตางค์บ่ได้ อันนี้ก็แจ้ง กำโบราณคนแต่ก่อน ป้อแม่ครูบาอาจ๋ารย์เปิ้นสอน เปิ้นว่าคนบ้าอย่าถือ คนดื้อจะไปสอน คนบ้าเนี่ยจะไปถือมัน คนบ้าหรือคนจิตหักเนี่ย พี่น้องต้านฟัง จะไปถือมัน จะไปสนใจ๋มัน และจะไปทะเลาะกับคนบ้า เวลามันทำมันหยังเฮาไปแล้ว เอาความผิดมันบ่ได้ เพราะมันเป๋นคนบ้า แล้วก็คนดื้อแหมอย่างนึ่ง พี่น้องต้านฟัง คนดื้อ คนลึก คนดื้อ สอนบ่ได้ สอนยาก เพราะฉะนั้นเปิ้นนึ่งว่าไว้ คนบ้าอย่าถือ คนดื้ออย่าสอน สอนมันต้องได้ มันต้องฟัง สอนอย่างนั้นก็จ้าง มันจะฟังหูซ้ายออกหูขวา แล้วมันมีความจ๋ำด้วย คนดื้อ คนจรอย่าคบ คนตี้เฮาบ่ฮู้จักตี้ไปตี้มา บ่ฮู้มันเป๋นใผอยู่ตี้ไหนตางใดเนี่ย พี่น้องต้านจะไปคบ บ่ใจ้ว่ารังเกียจคนจร บ่ใจ้ว่าบ่หื้อเกียรติเปิ้น เขาก็คนเหมือนเฮาเนี่ย แต่ถ้าเฮาคบไป เฮาฮู้จักพฤติกรรมของเขา พี่น้องต้านฟัง ก็ได้เป๋นภัยกับตั๋วเฮา อาจจะเสียทรัพย์เสียสิน อาจจะเสียข้าวเสียของกับคนจร คนประเภทนึ่ง เปิ้นฮ้องคนประจบ คนประจบอย่าฮัก คนประจบประแจงเนี่ย พี่น้องต้านฟัง คนเลียหน้าเลียต๋าเนี่ย มีคนหลายคนว่า โอ้ หมอนั่นมาเลียแข้งเลียขา เลียหน้าเลียต๋า เจ้านายดีขนาด ตั๋วเนี่ยมันเลียตั๋วมันพ่อง คนทักอย่านิ่ง คนจริงอย่าหน่าย เป๋นกำตี้ครูบาอาจ๋ารย์คนเฒ่าคนแก่เปิ้นแต่งแต้มเขียนไว้กำอู้ฟัง คนทักเนี่ยจะไปนิ่ง เรียกว่า โอ้ อย่ามายิงแต๊ยิงว่า กูอุตส่าห์ตั๊กไปเอิ้นไป มันตึงปากตึงผ่อหน้ากำแล้ว มันมีโลด พี่น้องต้านฟัง อันนี้เป๋นบางเตื้อบางที อย่างป้อหลวงไปในตลาด เข้าไปในตลาด ก็ไปปะน้องอ่อน ดูคนฮู้จักกั๋น ตี้เฮาบ่กึ๊ดมาก่อน ว่า เอ๊ะ จะมาปะคนฮู้จักในก๋าน เขามาขายของขายนั่นขายนี่ เขาตั๊กเฮา เขาสะดุ้ง พี่น้องต้านฟัง บ่ได้เจื้อว่าจะมาปะคนฮู้จักในก๋าน หรือว่ามาก๋านยังมีคนฮู้จัก สะดุ้ง เปิ้นฮ้องหยังตกสะเกิดไปเลย จ้างตั๊กอย่างไร เกิดใจ๋ตวย เอ๊ะ เป๋นใผมาตั๊กกูก๋างก๋าน โอ้ เป๋นคนนี้โน้ มานึ่งได้ทีหลัง เนี่ย สมองบ่ใค่สั่งงานนะ มันได้เกี่ยวกับอายุเนาะ คนจริงอย่าหน่าย ในยุคปัจจุบันเนี่ย พี่น้องต้านฟัง คนตี้มีความจริงใจ๋เนี่ยมันหายาก หายากขนาด บางทีเฮาจริงใจ๋ไป เปิ้นบ่จริงใจ๋มา กลับเป๋นภัยกับเฮา เพราะฉะนั้นคนจริงจึงหายาก คนจริงคนแต๊ ผู้ไหนมีหั้นเนี่ย หายากขนาด คนอายอย่าล้อ คนง้ออย่าโกรธ คนโสดอย่าใก้ คนต๋ายอย่ากั๋ว คนบ่ดีจะไปเชียร์มัน คนเสียจะไปซ้ำ เนี่ย เป๋นกำตี้มีคติเตื๋อนใจ๋ พี่น้องต้านฟังฝากไว้ เปิ้นเขาฝากไว้สืบถามกั๋นมาเนี่ย ถ้าใผนำปฏิบัติได้จะเป๋นผลดีต่อตนเอง เตือนสติตนเองอยู่ตลอด ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า จงฮักษาความดี คนเฮานี่มีความดีเหมือนกั๋นกู้คน ปี้น้องต้าน กู้คนน่ะ เป๋นธรรมดาของคนเฮาตังหลายตี้จะต้องพลาดเผลอไปพ่องนะ เหมือนเปื้อนคนนึ่งบอก ถ้าดีล้ำไปมันก็บ่ดีนะป้อหลวง โอ้ มันจะได้ จะต๋ายฟ้าผ่าอีกโล โอ้ นั่นจะได้อะ ต้องฮ้ายพ่องอีกว่า จงฮักษาความดีดุจเกลือฮักษาความเก็ม อย่าพยายามจนกว่าความปรารถนาจะบรรลุ อันนี้หมายถึงอย่าละความพยายาม ทำไปเรื่อยๆ มันฮ้องว่าจะไปละความพยายาม จ๋นในสิ่งตี้เฮาหวังจะบรรลุผล คนจะดี บ่ใจ้ดีเพราะมีแก้วแหวนเงินคำนัก บ่ใจ้ดีเพราะโคตรเหง้าเผ่าวงศา คนดีนั้น ดีด้วยก๋านงานนานา ดีด้วยความฮู้สติปัญญา ดีด้วยจิตใจ๋เปิ้นเป๋นศีลเป๋นธรรมนะ อันนี้ฮ้องว่าเป๋นคนดี คนตี้จิตใจ๋เป๋นศีลเป๋นธรรมนี่ก็มีน้อยนะ ปี้น้องต้านผู้ฟัง น้อย หาบ่มี บางทีปากเป๋นธรรมแต๊ แต่ใจ๋มันดำอะ มันหมิ่นก้นหม้อขาง ใจ๋ดำ เปิ้นฮ้องว่า ปากเป๋นธรรม ใจ๋ดำเหมือนหมิ่นหม้อ บางคนนี่สอนเปิ้นดีแต๊ เปิ้นทำอะหยังเยียะอะหยังหันความผิดออกมาชัดเจน เปิ้นอู้กำใดก็แม่นหมด แต่ว่าสอนตั๋วเก่าบ่ได้ บ่สอนตั๋วเก่า ชอบดูถูก ชอบว่าหื้อเปิ้นคนอื่น อันใดตี้ตั๋วทำ ความผิดพลาดตั๋วก็มี เป๋นประจ๋ำ เป๋นลืม นี่ก็จะว่าคนอื่น อันเนี้ยสำคัญ ปี้น้องต้านผู้ฟัง จะไปหลงกำอู้ของคน จะไปหลง จะไปดูสงสาร คนตี้บ่ฮู้จักตั๋วเก่า คนตี้บ่ฮู้จักตั๋วเก่านี่มันมักจะเอาตังหน้าเป๋นไปโลด ปี้น้องต้านผู้ฟัง ความสุขความตุ๊กข์บังเกิดขึ้นกับใผเนี่ยมันบ่สนใจ๋ เพราะมันบ่ใจ้เรื่องของมัน อู้แป๋งกิ๋น อู้หันแก่ได้นะ ถ้าใผหลนตวงมันนี่ดูสงสาร ลองหื้อมันยืมสตางค์บ่าเต๊อะ มันตึงมีวันซ้าย มันอู้หวาน อู้ม่วน อู้จ๋าไพเราะ ถ้าเฮาบ่ฮู้จักมัน เฮาจะเจื้อในกำอู้ของมัน ดีบ่ดีโดนมันหลอก โดนมันหลอก จุเอานั่น จุเอานี่ เหมือนกับกำโบราณตี้บอกว่า เผื่อฮู้คิง หรือว่าเผื่อฮู้ น้ำปิงปอแห้ง เสียไปแล้ว เสียตึงแก้วแหวนเงินคำ เสียตึงความฮู้สึก หื้อระวังเต๊อะ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง มันบ่สนใจ๋ใผสักคนอะ หื้อมันได้กิ๋น มันม่วนใจ๋มันละ มันบ่ฮู้จักเหตุ บ่ฮู้จักผล บ่ฮู้จักต๋น บ่ฮู้จักประมาณ บ่ฮู้จักก๋าน บ่ฮู้จักคน คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง หื้อหนีมันไก๋ๆ มันเหมือนกำบ่าเก่าตี้บอกว่า งูเห่าจักเข็บ สัตว์ตั๋วมีพิษ ถ้าเฮาไปอยู่ใก้ย่อมจักเป๋นภัย หื้อหนีมันไก๋ๆ เว้นหมาหื้อปอศอก เว้นอีวอกหื้อปอวา เว้นคนปาลา คนจัณฑาลน่ะ คนใจ๋ถ่อย คนใจ๋ต่ำ คนสันดานน่ะ ไก๋ๆ จะไปใก้มัน เว้นมันไก๋ๆ ถ้าเข้าไปใก้มันก็เดี๋ยว จะทำหื้อตนเองนั้นลำบาก เสียความฮู้สึก อันนี้หื้อจ๋ำไว้ กึ๊ดอะหยัง ทำอย่างใดก็จะได้อย่างนั้น หื้อตุ๊กแก่เปิ้น ตุ๊กนั้นเถิงตั๋ว เหมือนมีนิทานเรื่องนึ่ง ปี้น้องต้านผู้ฟัง วันนี้จะเอานิทานเรื่องเนี้ยมาเล่าหื้อฟัง ฟังบ่ฟังก็จะเล่า ก็จะเล่า เพราะเวลามีเนาะ จีวิตของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง กว่าจะเกิดได้เนี่ย บ่ใจ้ง่าย อยู่ในต๊องแม่เป๋นเวลาหลายเดือน เกิดมาแล้วกว่าป้อแม่จะเลี้ยงหื้อใหญ่ ก็เป๋นเรื่องยาก ถ้าใผบ่มีลูกนี่บ่ฮู้ ว่าก๋านมีลูกนั้น ผู้เป๋นป้อเป๋นแม่ต้องทนตุ๊กข์ขนาดไหน กว่าลูกๆ จะฮู้กำคน ผู้ได้เตียวได้กิ๋นข้าวป๋าอาหารคนเดียวได้เนี่ย ปี้น้องต้านผู้ฟัง กว่ามันเป๋นอย่างอี้เนี่ย ป้อแม่นี่ต้องตุ๊กข์ขนาด ครูบาอาจ๋ารย์ต้านได้เกยกล่าวไว้ว่า คนเฮานอกจากจะเกิดยากแล้ว จะต๋ายก็ยากเหมือนกั๋น บ่ใจ้ต๋ายได้ง่ายๆ นะ ปี้น้องต้านผู้ฟัง ถ้ามันบ่เถิงเวลาต๋าย หรือว่าบ่เถิงตี้ต๋าย เยียะอย่างใดมันก็ตึงบ่ต๋าย ปี้น้องต้านผู้ฟัง บ่ากำนิทานเรื่องนึ่ง คนเฮามันยังบ่เถิงก๋ำหนด บ่หมดอายุ หรือว่ายังบ่เถิงเวลาต๋าย เยียะอย่างใดมันก็บ่ต๋าย ในก๋านครั้งนึ่งมีมหาเศรษฐีคนนึ่ง อยู่ในเมือง น่าจะโกสัมพี มหาเศรษฐีต้านนี้มีความอุดมสมบูรณ์ด้วยแก้วแหวนเงินทอง มีทรัพย์สมบัติมากมายหลายโกฏิ ในเมืองแห่งนี้มีโหรประจ๋ำเมืองต้านนึ่ง มีความสามารถทำนายทายทักแม่นยำ ทุกวันหลังจากตื่นเจ๊า เศรษฐีคหบดีป้อก๊า รวมไปเถิงโหรประจ๋ำเมือง ตี้ต้องเข้าเฝ้าพญาเจ้าเมือง เพื่ออู้จ๋าปรึกษาหารือกั๋นว่า วันนี้เมืองเฮาบ้านเฮาจะเป๋นจาใด พญาเจ้าเมืองเปิ้นนอนเปิ้นฝันอะหยังพ่อง ก็อู้จ๋ากั๋น เพื่อไปบอกไปตั๊กกำทำนายว่าวันเนี้ยจะมีเหตุก๋ารณ์อะหยังเกิดขึ้นในบ้านในเมืองเฮาในสมัยพุทธกาลนะ ปี้น้องต้านผู้ฟัง มหาเศรษฐีคหบดีตังหลายจะต้องเดินทางเข้าเฝ้าพญาเจ้าเมืองเหมือนกั๋นเป๋นกิจวัตรประจ๋ำวัน มีอยู่เจ๊าของวันนึ่ง ต้านมหาเศรษฐีตื่นสาย ปี้น้องต้านผู้ฟัง ลืมตื่น ถ้าจะหลับเพลินเนาะ เมื่อเตรียมเนื้อเตรียมตั๋วเสร็จเรียบร้อยก็เดินทางจะไปเข้าเฝ้า พอไปเถิงจะผ่านประตู๋เมืองก็ปบปะกับโหรประจ๋ำเมือง ซึ่งไปเฝ้าแล้วก็เดินทางปิ๊กบ้าน เดินทางปิ๊กบ้าน ต้านมหาเศรษฐีก็ถามโหรคนนั้นว่า วันเนี้ยจะมีเหตุก๋ารณ์ดีหรือฮ้ายเกิดขึ้นในบ้านเมืองของเฮาก่อ ต้านโหร คนก็ตอบและบอกต้านมหาเศรษฐีว่า วันนี้มีแม่ญิงตั้งครรภ์คนนึ่งจะคลอดลูก ออกมาเป๋นป้อจาย ลูกของนางตี้เกิดมาในวันนี้ ในอนาคต จะมียศถาบรรดาศักดิ์ จะได้เป๋นใหญ่เป๋นโต จะได้เป๋นอัครมหาเศรษฐีของบ้านเมืองเฮา เมื่อได้ฟังแล้ว ต้านมหาเศรษฐีก็มานึกในใจ๋ว่าภรรยาของเฮาก็มีครรภ์เหมือนกั๋น ใก้จะคลอด แต่บ่ใจ้ในวันนี้ ป้อจายในวันนี้ ตี้เกิดในวันนี้ได้เนี่ย คงจะสืบทอดสมบัติแก้วแหวนเงินคำของเฮา และก็จะได้รับบำเหน็จรางวัลจากพญาเจ้าเมือง ในตี้สุดก็จะมียศถาบรรดาศักดิ์เป๋นใหญ่เป๋นโตในวันตังหน้า เมื่อกึ๊ดได้ ปี้น้องต้านฟังก็ฟั่งปิ๊กบ้านไปหาภรรยา สอบถามว่าต๊องได้กี่เดือน ครบก๋ำหนดคลอดเมื่อใด เวลาล่วงเลย พอจะค่อนวันก็มีวี่แววภรรยาของต๋นจะเกิด ต้านมหาเศรษฐีก็กึ๊ดหาวิธีจ้างคนคนนึ่งไปสืบเซาะหาว่า ในบ้านเมืองเฮามีแม่ญิงคนไหนตี้มีครรภ์พ่อง แล้วก็คลอดลูกเป๋นป้อจายในวันนี้ หื้อไปสืบเซาะหารอบบ้านผ่านเมือง ไปรอบบ้าน ปี้น้องต้านฟังก็บ่มีใผปิ๊กมารายงาน ต้านมหาเศรษฐีก็ได้เพิ่มเงินก้าจ้างหื้อแถมเต้าโต เปื้อไปสืบหาแม่ญิงตี้คลอดบุตรเป๋นป้อจายในวันนี้ คนตังหลายก็ไปสืบเซาะหาจ๋นไปปะบ้านท้ายเมือง หลังนึ่งอยู่ท้ายเมืองปู๊น ก่ำลังคลอดบุตรออกมาเป๋นป้อจาย เมื่อฮู้ความแล้วก็ฟั่งมารายงานต้านเศรษฐี หื้อฮับทราบ เมื่อต้านมหาเศรษฐีฮู้เรื่องก็ได้นำเอาเงินปันตำลึงหื้อคนใจ๊ไปเปื้อขอซื้อละอ่อนทารกคนนั้น กำชับหื้อคนใจ๊ซื้อเด็กทารกคนนั้นมาหื้อได้ เมื่อไปซื้อเด็กทารกมาแล้ว ต้านมหาเศรษฐีก็จ้างคนใจ๊ญิงคนนึ่ง เปื้อทำหน้าตี้เป๋นแม่นม ในใจ๋ก็กึ๊ดว่า รอหื้อภรรยาของเฮาคลอด ถ้าภรรยาของเฮาคลอดออกมาเป๋นลูกแม่ญิง ก็จะเลี้ยงดูทารกป้อจายคนนี้ไว้อย่างดี เปื้อในอนาคตเขาตึงสองจะได้สมรสเป๋นคู่ผัวตั๋วเมีย แต่ถ้าภรรยาของเฮาเกิดออกมา ลูกออกมาเป๋นป้อจาย ก็บ่มีความจ๋ำเป๋นตี้จะเอาลูกป้อจายทารกคนนี้ไว้ คนตี้เฮาซื้อมาเนี่ย เฮาต้องฆ่าก่อน ขืนหื้อมีจีวิตอยู่ต่อไปจะมาขัดขวางโชคลาภของลูกเฮา ต่อมาภรรยาของต้านมหาเศรษฐีก็เกิดลูกออกมาเป๋นป้อจาย พี่น้องต้าน ต้านมหาเศรษฐีก็มาวางแผนตี้จะฆ่าเด็กทารกตี้ซื้อมาคนนั้นหื้อต๋าย ถ้าบ่ฆ่ามัน มันจะต้องมาแย่งสมบัติของลูกเฮา เมื่อกึ๊ดได้ดังนั้นก็นำเอาเงิน 1,000 ตำลึง จ้างหื้อแม่ญิงตี้เป๋นแม่นมนำเอาทารกคนนั้นไปทิ้งก๋างป่าจ๊า ว่าในป่าจ๊านั้นน่ะผีดิบมันนัก พอละอ่อนไห้ ผีดิบได้ยินก็จะมากิ๋นละอ่อน ในเวลาเดียวกั๋นนั้น ปี้น้องต้านผู้ฟัง เจ้าของแป๊ะก็นำเอาฝูงแป๊ะไปเลี้ยงตี้ป่าผีดิบ อี่แป๊ะตั๋วนึ่งมายืนค่อมเด็กทารก หื้อทารกคนนั้นกิ๋นนม เจ้าของแป๊ะมาหันใส่เป๋นตี้น่าอัศจรรย์ ประกอบกับสงสาร นำเอาทารกคนนั้นไปเลี้ยงไว้ตี้บ้าน ต้านมหาเศรษฐีทราบความ ก็หื้อคนใจ๊เอาเงินไปปันตำลึง ไปซื้อเอาทารกจากเจ้าของแป๊ะกลับคืนมา ต่อมาแถมหลายวัน เวลาค่ำ ต้านมหาเศรษฐีก็จ้างแป๊ะนมตี้เลี้ยงเด็กทารกปันตำลึง เพื่อนำเอาเด็กทารกไปทิ้ง แล้วไปวางไว้ตี้ปากประตู๋คอกงัว เพื่อหื้องัวตึงฝูงเหยียบย่ำทารกหื้อต๋าย ปอรุ่งเจ๊านายโคบาลมาเปิดประตู๋คอกงัวแล้วก็ไล่งัวหื้อออกไปเซาะหากิ๋น ฝูงงัวตังหลายปากั๋นทยอยออกคอกหมด แต่มีงัวตั๋วนึ่งบ่ยอมเดินน่ะ ปี้น้องต้านฟัง ยืนค่อมอยู่ก๋างประตู๋ นายโคบาลผู้เลี้ยงงัวก็สงสัย เอ๊ะ งัวตั๋วนี้เป๋นจาใดบ่ยอมไปไหน ยืนค่อมอะหยังอยู่ ก็ย่องๆ ไปผ่อ ปรากฏว่างัวตั๋วดังกล่าวนั้นยืนค่อมทารกไว้ เพื่อบ่หื้องัวตั๋วอื่นเหยียบย่ำทารก นายโคบาลผู้เลี้ยงโคก็ไปอุ้มเอาทารกนั้นขึ้นมา แล้วเอาไปเลี้ยงยังตี้อยู่ของต๋น ความฮู้เถิงต้านมหาเศรษฐีก็ได้หื้อแม่นมแถมปันตำลึง ปี้น้องต้านฟัง เพื่อไปซื้อเอาเด็กทารกจากโคบาลคนเลี้ยงงัวกลับคืนมา จากนั้นก็นำเงินหื้อแม่นมน่ะปันตำลึง โอ้ ปี้น้องต้านฟัง เสี้ยงไปหลายปันนะ บอกว่าคืนเนี้ย ยาม 2 ตี 2 มันปลอดคนละ ประมาณตี 2 กว่าๆ เนี่ย จะมีป้อก๊าเกวียนผ่านมา 500 เล่มเกวียน จะผ่านมาตางนั้น หื้อเจ้าเอาเด็กทารกคนนี้ไปนอนขวางตางเกวียน เพื่อหื้อเกวียนตึง 500 ลำน่ะ เหยียบมันหื้อต๋าย ปี้น้อง พอเถิงเวลาดังกล่าว ปี้น้องต้านฟัง นางแม่นมก็ทำต๋ามกำสั่งของต้านมหาเศรษฐี ในขณะตี้เกวียนตึง 500 ลำมาเถิงบริเวณตี้ละอ่อนนั้นนอนขวางอยู่ งัวบ่ยอมเดิน ปี้น้องต้านฟัง งัวบ่ยอมไป จุกอยู่ตี้เก่า แสดงกิริยาเหมือนกับมีอะหยังขวาง แม้นว่าผู้เป๋นเจ้าของจะทำอย่างใดก็ต๋าม งัวตึงบ่ยอม บ่ยอมเดิน บ่ยอมเกวียนไป นึกแปลกใจ๋ ก็ปากั๋นลงไปผ่อ ก็ปบปะว่า โอ้ มีเด็กทารกนอนขวางอยู่ นึกสงสาร จึงเข้าไปอุ้มเอาเด็กทารกคนนั้นขึ้นมา และก็นำขึ้นไปนอนบนเกวียน และก็เดินทางต่อไป เรื่องนี้ฮู้เถิงต้านมหาเศรษฐี ต้านมหาเศรษฐีก็นำเอาเงินหื้อแม่นมมาปันตำลึงอะ ปี้น้องต้านฟัง หลายปันนั่นน่ะ หื้อไปซื้อเด็กทารกคนนั้นจากเจ้าของเกวียนกลับคืนมา เมื่อซื้อทารกกลับคืนมา เปลี่ยนวิธีใหม่ ปี้น้องต้าน จ้างแม่นมมาปันตำลึง และสั่งว่าหื้อเอาทารกนี้ไปทิ้งลงเหว เพราะเหวเป๋นตี้ใจ๊ประหารนักโต้ษ ใผมีโต้ษเถิงต๋ายก็จะนำเอาไปทิ้งในเหวแห่งนั้น ในปากเหวนั้น ปี้น้องต้านผู้ฟัง ในปากเหวนั้น ข้างนึ่งมีไม้ไผ่ขึ้นเป๋นจ๋ำนวนนัก หนาทึบเลย ในปากเหวนั้นจึงมีช่องว่างอยู่น้อยเดียว เพราะเหวแห่งเนี้ย แต่ก่อนเคยเป๋นตี้ประหารนักโทษ แต่ต่อมามันบ่ได้ประหารนะ เพราะว่าคนมีศีลมีธรรมกั๋นไปตกกระเสี้ยงนะ คนในบ้านในเมือง อาจจะมีก๋านปฏิบัติศีลฟังธรรม เรียกว่ามีศีลห้าอยู่ในใจ๋กั๋น เกือบจะค่อยตึงบ้านตึงเมือง ก็เลยปรากฏบ่มีนักโทษมาประหารในเหวนี้ นางก็เอาเด็กทารกไปทิ้งลงเหว ก็ปรากฏว่าเด็กทารกนั้นตกไปค้างอยู่บนลำไม้ไผ่ พี่น้องต้าน จ๋นรุ่งแจ้ง ในขณะนั้นมีจายหนุ่มคนนึ่งมาตัดไม้ไผ่ ก็ได้หันทารกคนนั้นนอนค้างอยู่ป๋ายไม้ไผ่ เกิดความสงสาร พี่น้องต้าน ก็ได้อุ้มเอาเด็กทารกคนนั้นกลับบ้านเลี้ยงดู ความฮู้เถิงต้านเศรษฐี เสี้ยงเงินหำปันน่ะ จ้างแม่นมไปซื้อเด็กทารกคนนั้นปิ๊กมา กึ๊ดจะฆ่าแล้วฆ่าแถม บ่ต๋ายสักเตื้อ จ๋นต้านเศรษฐีใจ๋อ่อน พี่น้องต้านฟัง ก็เลยเปลี่ยนใจ๋ว่า โอ้ เลี้ยงมันไว้ก่อนเต๊อะ ไอ้ตั๋วนี้มันได้มีบุญแต๊ ว่าเป๋นคู่เล่นกับลูกของเฮา พอเด็กตึงสองเริ่มใหญ่ขึ้นมา พี่น้องต้านฟัง ก็จ้างหื้ออาจ๋ารย์ทิศาปาโมกข์มาสอนลูกของตนเอง ส่วนทารกตี้ตนเองซื้อมานั้น บ่หื้อร่ำเรียนอะหยัง แต่ว่าด้วยบุญสมภารตี้เด็กคนนั้นสั่งสมไว้ตั้งแต่ในอดีตชาติ ทำหื้อเด็กคนนั้นมีรูปร่างหน้าต๋าตี้งดงาม มีปรีชาสามารถรอบรู้สิ่งต่างๆ ได้ ฉลาดมากกว่าลูกของต้านเศรษฐี ขนาดว่าบ่มีใผสอน เนี่ย เจื้อมันจะดี ดีตั้งแต่พ่ออ้อมป้อ ถ้าเจื้อมันบ่ดี มันตึงบ่ดีตั้งแต่น้อย เจ๊าของวันนึ่งต้านเศรษฐีได้เดินไปบ้านนายช่างปั้นหม้อ และก็บอกหื้อช่างปั้นหม้อว่า วันพูกเจ๊า เฮาจะหื้อเด็กคนนึ่งถือหนังสือมาหา เมื่อเขามาเถิง หื้อเจ้าฆ่าเขาหื้อต๋าย แล้วก็รีบเอาร่างของเขาทิ้งลงในเต๋าเผาหม้อ เมื่อฆ่าหื้อมันต๋ายเสร็จแล้ว เฮาจะเอาเงินมาหื้อ 1,000 ตำลึง ช่างปั้นหม้อก็ตกปากรับกำว่า พี่น้องต้านผู้ฟัง เฮาจะทำต๋ามตี้ต้านเศรษฐีบอกทุกประก๋าน พอรุ่งเจ๊าก็ฟั่งเขียนจดหมายนะ แล้วก็ฮ้องเด็กทารกคนตี้ซื้อมา มาปะ แล้วก็เอาจดหมายยื่นหื้อ บอกกำชับว่าหื้อเจ้าฟั่งเอาจดหมายฉบับเนี้ยไปหื้อนายช่างปั้นหม้อโวยๆ ด้วยความซื่อ พี่น้องต้านผู้ฟัง ด้วยความซื่อ ก็ถือเอาจดหมาย รีบเดินออกจากบ้าน เพื่อจะไปบ้านนายช่างปั้นหม้อ ในขณะตี้เดินทางไปเถิงระหว่างทาง ก็ได้ปบปะกับลูกของต้านมหาเศรษฐี ก่ำลังนั่งเล่นหมากรุก เล่นไปก็ร้องไห้ไป เพราะถูกบรรดาหมู่เปื้อนๆ ล้อเลียน เล่นอย่างใดก็แป๊ แป๊ตลอด ก๊านเปิ้น เล่นอย่างใดก็ก๊านเปิ้นตลอด พอหันเด็กทารก ผู้มีศักดิ์เป๋นปี้ ก็ได้เข้ามาหาและขอร้องผู้เป๋นปี้เล่นหมากรุกแตน แม้นว่าทารกผู้เป๋นปี้จะอ้าง จะหลีกเลี่ยงอย่างใดก็ได้ พี่น้องต้านผู้ฟัง ลูกของต้านเศรษฐีก็ตึงบ่ยอม ขอร้องหื้อเล่นหมากรุกแตน ตั๋วเองหื้อได้ และก็อาสาจะนำจดหมายไปส่งหื้อคนเดียว แล้วไปส่งหื้อนายจ้างปั้นหม้อตี้บ้านด้วยตนเอง ฝ่ายเด็กทารกตี้เศรษฐีซื้อมาเลี้ยง ก็บ่ยอม บอกว่าต้านมหาเศรษฐีนั้นจะทำโต้ษตน ลูกของต้านมหาเศรษฐีก็ฮ้องไห้คร่ำครวญว่า ขอเต๊อะ ขอเต๊อะ ยินดีจะฮับโต้ษแตน ถ้าป้อเปิ้นจะทำโต้ษ ก็หื้อมาทำโต้ษตนเอง โอ้ย อย่างเงี้ยใดจึงต้องจำยอม ปี้น้องต้านผู้ฟัง เล่นหมากรุกแตน แล้วก็หื้อลูกของต้านมหาเศรษฐีถือจดหมายไป ส่วนตั๋วเองก็มานั่งเล่นหมากรุกแตน ได้สักพักนึ่งต้านมหาเศรษฐีก็หันว่าเวลามันล่วงเลยมาเมินนักแก ต๋อนนี้ไอ้หนูทารกคนนั้นน่าจะต้องต๋ายแล้ว ก็ออกเดินทางพร้อมกับเงิน 1,000 ตำลึง ตี้จะนำไปหื้อนายจ้างปั้นหม้อต๋ามตี้ได้ตกลงสัญญากั๋นไว้ ในขณะตี้เดินออกไปจากบ้าน ระหว่างทางได้ปะกับเด็กทารกตี้ตั๋วเองซื้อมานั้น นั่งเล่นหมากรุกอยู่ ก็เอิ้นถามว่า เอ้า ทำไมบ่เอาจดหมายไปส่งหื้อนายจ้างปั้นหม้อ เด็กทารกก็ตอบว่า ข้าก่ำลังเดินทางมาเถิงตรงนี้ก็ปะผู้เป๋นน้อง ลูกของต้านมหาเศรษฐีนั่งเล่นหมากรุกอยู่ และก็ได้อ้อนวอนขอร้องหื้อข้ามานั่งเล่นแตน ข้าบ่สามารถจะขัดได้ พร้อมกับอาสานำเอาจดหมายฉบับนั้นไปส่งบ้านนายจ้างปั้นหม้อแตนข้า เมื่อต้านเศรษฐีได้ฟัง ปี้น้องต้านฟัง โอ้ย อกสั่นขวัญหาย แน่นหน้าอกหมด ก็ฟั่งวิ่งออกจากตี้หั้นไปเถิงบ้านนายจ้างปั้นหม้อ ปี้น้องต้านผู้ฟัง ปากก็เอิ้นตะโกน อย่าไปฟั่งข้า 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 ล่นไปก็ตะโกนไปตวย พอไปเถิงบ้านนายจ้างปั้นหม้อก็ยืนหยุดอยู่กับตี้ ปากบ่ออก กัดแน่นหน้าอกหมด ฝ่ายนายจ้างปั้นหม้อพอหันต้านมหาเศรษฐีเดินทางมาก็รีบเข้าไปหา พร้อมกับรายงานว่าเรื่องตี้ต้านสั่งมานั้น ข้าได้ทำต๋ามความประสงค์ของต้านแล้ว ฝ่ายต้านมหาเศรษฐีได้ฟังดังนั้นก็เป๋นลมหน้ามืดล้มฟุบลงตี้หั้น สลบไปเป๋นเวลาเกือบวันค่ำ ปี้น้องต้านฟัง ตึงยาหอมยาดมสะป๊ะว่ายาแหละ ต่างคนต่างก็เซาะหากั๋นมา เมื่อฟื้นคืนมาก็ตรอมใจ๋บ่กิ๋นข้าวกิ๋นน้ำ เริ่มป่วยทางใจ๋ ร่างก๋ายก็ทรุดผอม ผอมลง ผอมลง อู้ก็บ่ใค่เป๋นกำคน ในขณะตี้ใก้จะขาดใจ๋ต๋าย ปี้น้องต้านฟัง ก็ได้ฮ้องเอาหมู่คนใจ๊ตังหลาย มายืนเรียงยายแวดล้อมยังต๋นเอง ในขณะนั้นฝ่ายแม่นมก็ได้ปาเอาทารกตี้ต้านเศรษฐีซื้อมานั้น มาหา ว่ามาเถิงก็มายืนอยู่ล้อมข้างๆ ก่อนจะสิ้นใจ๋ต๋ายก็กั้นใจ๋ออกปาก ปี้น้องตังหลาย เอิ้น ในช่วงใก้จะถอดจิตต๋าย ว่าทรัพย์สมบัติแก้วแหวนเงินคำของข้าตึงหมด ยกหื้อมัน ตี้จริงจะบอกว่าบ่ต้องยกหื้อมัน แต่คนมันก้างใก้จะต๋าย คนใก้จะต๋ายจิตมันแตก อู้บ่เป๋นวรรคเป๋นกำ ข่าวนี้ทราบเถิงพญาเจ้าเมือง ก็ได้ปูนบำเหน็จหื้อเด็กทารกต๋ามความประสงค์ พร้อมกับยศถาบรรดาศักดิ์ หื้อกับไอ้ทารกตี้ต้านเศรษฐีซื้อมาแล้วจะฆ่ามันหลายเตื้อนั้น มันก็ต๋าย เนี่ย คนเฮามันจะต๋ายง่ายๆ นะ ปี้น้องต้านผู้ฟัง ถ้าบ่เถิงเวลาต๋ายเนี่ย อีกได้มันก็ตึงบ่ต๋าย แต่ถ้ามันเถิงเวลาต๋ายกำเดียวนะ ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฟังรายก๋านสาระสัพพะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุล้านนาเชียงใหม่ ต้านผู้อำนวยการสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ต้านผู้อำนวยการสถานีวิทยุ 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ ต้านผู้อำนวยการสถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ตี้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง สถานีวิทยุวัดฝายหิน FM 104.50 เมกะเฮิรตซ์นั้นเป๋นแม่ข่ายหลัก ปี้น้องต้านผู้ฟัง ตี้ลิงก์เอาสัญญาณและก็นำเอาเสียงรายก๋านดีๆ จากสถานีวิทยุต่างๆ เผยแผ่สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง เพื่อจะนำเอาสาระธรรมะตี้ฟังและเข้าใจ๋ง่าย สามารถนำปฏิบัติได้ หื้อปี้น้องคนฟังได้นำปฏิบัติ สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน เป๋นสถานีของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง สถานีจะต้องมีก๋านทะนุบำรุง ถ้าบ่ทะนุบำรุง บ่ซ่อมบ่แป๋ง กำเดียวเสียงมันหาย ดังวีวีวอวอ กำเดียวดับปิ้งเนี่ย ก้าไฟก็แปงนะ ปี้น้องต้านผู้ฟัง ในห้องส่งสถานีก็ต้องใจ๊ความเย็นเข้ามาเลี้ยงมาหล่อ เพื่อจะได้มีคุณภาพ ส่งคลื่น ส่งเสียงเถิงปี้น้องต้านผู้ฟังเถิงบ้านเถิงจองได้อย่างมีประสิทธิภาพ ก็ขอเจิญเน่อ ร่วมบริจาคทะนุบำรุงสถานีต๋ามก๋ำลัง ตี้ธนาคารกสิกรไทย สาขาถนนสุเทพ หมายเลขบัญชี 4712274927 4712274927 ต๋ามก๋ำลัง ปี้น้องต้านผู้ฟัง และก็ถ้าต้านไปบริจาคหรือไปโอนสตางค์ ถ้าเป๋นไปได้ก็แจ้งมา จะได้นำเอารายนามของต้านนั้นประชาสัมพันธ์ แจ้งหื้อเตปาฮักเตบุตรเตวดา ผีบ้านผีจอง ผีหอผีเฮือน ได้ฮู้ ประกาศ เวลาเปิ้นทำบุญนี่เปิ้นมีก๋านจุมนุมเตวดา ป่าวเตวดาโลก ปี้น้องต้านผู้ฟัง แล้วก็แจ้งประชาสัมพันธ์หื้อ ในขณะตี้จัดรายก๋าน ปี้น้องต้านฟังสามารถโทรมาได้ตี้หมายเลขโทรศัพท์ 053110638 เบอร์โทรของป้อหลวงมือถือก็ 0817065056 เบอร์นี้ เป๋นเบอร์ไลน์เน่อ ปี้น้องต้านฟัง ต้านสามารถแอดไลน์มาได้ ส่งไลน์มาไว้ ถ้าว่างก็จะอ่าน ถ้าโทรบ่ติด ส่วนมากมันบ่ค่อยติดหรอก เพราะว่าเวลามันบ่ค่อยมี มีชีวิตตี้ต้องสัมพันธ์กับงาน ต้องแยกก๋านทำงาน ปี้น้องต้านผู้ฟัง เพราะเฮาพิสูจน์ได้ละ ว่าโรคเบาหวาน โรคความดันเนี่ย มันต้องสู้ยาผีบอกบ่ได้ ยาผีบอกขนาดนี้ อู้ย วิเศษขนาด ปี้น้องต้านผู้ฟัง บ่เจื้อก็ลองผ่อเต๊อะ มีหยังพ่องก็ มีกรรไกรตัดหญ้ากับขอบก และเครื่องตัดหญ้าเนาะ ทำเมื่อเจ๊าตึงวันเต๊อะ เอาจ๋นเหื่อออก ว่างๆ ก็เอาขอบกสับบกไป กุนดินไป ใส่เม็ดถั่วฝักยาวพ่อง บ่าแตงซั้งพ่อง ปลูกผักแคผักปังพ่อง อะหยังตี้มันกิ๋นได้อะ ปี้น้องต้านผู้ฟัง ถ้าหญ้ามันยาวก็ใจ๊เครื่องตัดหญ้า มันเวย เหื่อมันออกเวย กำเดียวเหื่อออกแล้ว หรือบ่อั้นก็ใจ๊กรรไกรน่ะ กรรไกรตัดฮั้วตัดหยังนี่นะ โอ้โห ความดันเบาหวานหนีหมด ปี้น้องต้านผู้ฟัง มันกั๋ว อันนี้คือยาผีบอก ขอบก มีด กรรไกรตัดหญ้า เครื่องตัดหญ้า ความดันเบาหวานหนีหายแซบอะ ตึมใก้มันกั๋ว ถ้าเฮาออกก๋ำลังจ๋นเหื่อเฮาออก ปี้น้องต้านผู้ฟัง ร่างก๋ายสมบูรณ์ กิ๋นข้าวลำ นอนหลับม่วน แต่ต้องเยียะตึงวันเน่อ ถ้าเยียะยั้ง เยียะยั้ง ก็เดี๋ยวเจ็บปวดเนื้อปวดตั๋ว อันนี้ก็เอามาฝาก ตี้อู้ได้นี่เพราะหยัง เพราะเฮาปฏิบัติ หมอจ๋นถาม แอบไปรักษาตี้ไหน เฮาตึงบอก ก้าของคนอยู่ตี้ผลของงาน ก๋านสอนของป้อของแม่คือสมบัติของลูก คนโง่เท่านั้นจะสรรเสริญคนพาล คนโง่ คนแง่ว หรือคนตี้ฮู้บ่ตันคนน่ะ ปี้น้องต้านผู้ฟัง จะเสียฮู้คน จะเสียฮู้คน คนเฮาอะ ตี้อู้เมื่อก่อนต๋อนเข้ารายก๋านอะ ว่าหาคนจริงใจ๋นะ มันยาก ถ้าใผมาแสร้งทำดีกับเฮาเนี่ย มันแสดงว่ามันต้องมีหยังสักอย่าง มันต้องมีหยังสักอย่าง ตี้จะมาเปิ้งปะอาศัย หรือจะมาปรึกษาหารือ ปี้น้องต้านฟัง หรือว่าจะมาหลอกใจ๊เฮา อยู่บ่ได้ บ่ได้ เฮาจะฮู้จักหน้าผากแลนต๋า มันจะมาชอบมานี่เฮาเนี่ย มันเป๋นไปบ่ได้ อันนี้มันใค่เป๋นความจริงไปละ ปี้น้องต้านผู้ฟัง จากตี้ประสบมาเนี่ย ตี้จ๋ำได้เนี่ย ตั้งแต่ปี๋ 2500 โอ้ ตั้งแต่เกิดมา ตั้งแต่ฮู้กำคนน่ะ ปี้น้องต้านฟัง ตี้จ้วยเหลือคนน่ะ แต่มาจริงๆ จังๆ เมื่อปี๋ 2519 น่ะ จ้วยเหลือคนตั้งแต่เกิดเถิงต๋าย ปี้น้องต้านผู้ฟัง หลายๆ คนก็มีความฮู้จักคุณน่ะ โอ้ สมัยนั้นเปิ้นจ้วยเฮาอย่างนี้ แต่หลายคนตี้บ่ฮู้จักบุญจักคุณ ปี้น้องต้านผู้ฟัง มันมีแต๊ มันมีแต๊ อันนี้เป๋นสิ่งตี้ประสบมาแล้ว เพราะฉะนั้น กำว่าเป๋นมนุษย์ เป๋นได้เพราะใจ๋สูง เหมือนนกยูงมีดีตี้เวียวขน ถ้าใจ๋ต่ำเป๋นได้แต่เพียงคน ย่อมเสียทีตี้ต๋นได้เกิดมา ใจ๋สะอาด ใจ๋สว่าง ใจ๋สงบ ถ้ามีครบเรียกว่ามนุษย์สา เนี่ยเปิ้นสอนว่า ถ้าเฮาอยากจะฮู้จักใผ หื้อเข้าหาคนนั้น ทุกอย่างอะ ปี้น้องต้านผู้ฟัง มันจะหนีความจริงตึงบ่ป๊น ความจริงเป๋นสิ่งบ่ต๋าย แต่บางคนบ่ชอบนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาอู้ความจริงเนี่ย เขาจังเฮา เปิ้นบ่ชอบ มันเลยมีกำอู้กำนึ่งตี้ว่า สิ่งตี้น่ากลัวตี้สุดคือคนบ่ดี กึ๊ดว่าตั๋วเองก่ำลังทำดีอะ ปี้น้องต้านผู้ฟัง ทั้งๆ ตี้ความบ่ดีอะ ตี้มันก่ำลังทำอยู่นั้น มันกึ๊ดว่ามันดีอะ อันนี้เนี่ยเป๋นสิ่งตี้น่ากลัวตี้สุด ปี้น้องต้านผู้ฟัง ผีเฮายังบ่กั๋วนะ อะหยังในโลกนี้เฮายังบ่กั๋วเลย เพราะเขาก็มีชีวิต เฮาก็มีชีวิต โดยเฉพาะตั๋วเฮานะมีสติปัญญา ทุกคนเป๋นคนตี้มีสติปัญญา นะ เรียกว่าเป๋นปราชญ์ชาวบ้านน่ะ คนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟังตังหลาย ปี้น้องคนฟังทุกต้านทุกคนก็เป๋นปราชญ์ชาวบ้าน มีประสบก๋ารณ์จากก๋านเฮียนฮู้ ปี้น้องต้านผู้ฟัง มีประสบก๋ารณ์จากก๋านเฮียนฮู้นะ มาจ๋นเถิงปัจจุบัน เพราะฉะนั้น คนตี้มาลืมตั๋วเนี่ย สำคัญตี้สุดอะ ปี้น้องต้านผู้ฟัง คนตี้มันลืมตั๋ว บ่ฮู้จักบุญคุณใผ มันจะมี ในโอกาสตี้เฮาเกิดมา มีชีวิตเป๋นคน ถ้าเฮาบ่ได้สั่งสมบุญไว้ เมื่อในอดีตจาติปางก่อน หรือจาตินี้ภพนี้ เฮาและต้านตังหลาย ย่อมบ่ได้เกิดมาเป๋นคน หรือว่าเป๋นมนุษย์ ฟังไปฟังไป เวลาหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ก้อยมาปะกั๋นอาทิตย์หน้าปู๊น ในช่วงเย็นวันเนี้ยบ่ได้เข้ารายก๋านเน่อ ปี้น้องต้านผู้ฟัง เนื่องจากว่ามีภารกิจ ได้นำเรียนฝากไปตางสถานีละ ว่าขอหยังแตนกำ วันนี้ก็ต้องขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปเพียงเต้าอี้ ขอหื้อปี้น้องต้านผู้ฟังตังหลายมีความสุขความเจริญ กิ๋นข้าวได้นอนหลับ อยู่ดีสบายเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ